ފެށުމަށް އަނެއްކާވެސް ވަރަށް ބޮޑަށް ރަމީޒްބޭ މަރުޙަބާ ކިޔަން. ރަމީޒްބޭ ވަރަށް އުފާކުރަން މިހާރު ގާތްގަނޑަކަށް ތިންވަނަ ހަފްތާ ފެށިގެން މިދަނީ. އަދި ގާތްގަނޑަކަށް ހަމަ ދެބައިކުޅައެއްބަ މިދިޔައީ ޕްރޮގްރާމްތައް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ކުރީގަ ޕްރޮގްރާމަށް ތިޔަ ބެހެއްޓެވި ގާތްކަން، ތިޔަ ބެހެއްޓެވި ލޯބި، ރަމީޒްބޭ އުއްމީދު ކުރަނީ އެންމެ ފަހު ދުވަހު އެއީ އީދު ދުވަހުގެ ޕްރޮގްރާމާ ހަމަޔަށް، އީދު ދުވަހުގެ ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް އޮންނާނެ. އީދު ދުވަހުގެ ޕްރޮގްރާމާ ހަމަޔަށް ތި ހުރިހާ ކުދިން ވެސް ހަމަ ރަމީޒްބޭއާ އެކީގަ ތިހާ ގާތްކޮށް ތި ލޯބިކަމާ އެކީގަ ބަހައްޓާނެ ކަމަށް. މިއަދުވެސް ރަމީޒްބޭ އެބައޮތް ކުޑަކުޑަ ވާހަކައެއް ތިކުދިންނަށް ކިޔާލަދޭން. އެއީ މިއަދުގެ ވާހަކައިގެ ފުރަތަމަ މިއޮތީ އެސްއެމްއެސް ކުރާނެ ގޮތް. އެސްއެމްއެސް ކުރާނެ ގޮތާ ޖެހިގެން ދެން އޮންނަ ވާހަކަ އަދި ކިޔާލަދޭނަން. އެސްއެމްއެސް ކުރާނެ ގޮތަކީ 7 ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ، ރަނގަޅީ ތިކުދިންގެ އައިޑީ ކާޑު ވެސް ޖަހާލިޔާ. ބައެއް ފަހަރަށް އެއްނަމެއް ކިޔާ ކުދިން ތަންކޮޅެއް ގިނަވާތީވެ ރަމީޒްބޭއަށް ކުޑަކޮށް އޮޅޭގޮތް އެބަވޭ. ބައެއް ކަހަލަ ކުދިން މިހާރު އަޙްމަދު މުޙައްމަދު އިބްރާހިމް އާދަނު ގިނައިން މިއުޅެނީ. ދެން އެކަމަކު ހަމަ ސީދާ އެއްނަމެއް ދިމާވެފަ ހުރެދާނެ. ދެން ގޭގެ ނަމެއް ރަމީޒްބޭ ނުޖަހަން. އެހެންމަ ކުޑަކޮށް ފަރިތަ އުނދަގޫވާތީވެ އެހެންމަ ތިކުދިން އައިޑީ ކާޑު ނަންބަރު ޖަހާލާފަ ރަމީޒްބޭ ވަރަށް ރަނގަޅުވާނެ. އިނގޭ ނަމާ އައިޑީ ކާޑު ޖަހާލީމަ ރަމީޒްބޭ ވަރަށް ރަނގަޅަށް އެ ކުދިންނަށް ގުޅާލަމުން ގެންދާނަން. އެހެން ކުދިންނަށް ވެސް ގިނަ ކުދިންނަށް ޗާންސް ދިނުމަށްޓަކާ އަދި ބައެއް ފަހަރަށް އެއްކުއްޖަކު އެއްނަމެއް ކިޔާ ދެކުދިން ވީމަ ރަމީޒްބޭ މި ހީކުރަނީ އާ އެއްކުއްޖެކޭ މީނަ ގުޅިފަ. އެކަމް ބަލާލާއިރު މުޅިން ދެކުދިން. ދެން އެކުއްޖާ ނުގުޅުނީމަ ކިހާ ދެރަވާނެ. އެހެންވެގެން ރަމީޒްބޭ މިހާރު ހަދާލަފަ މި ގޮތަކީ ތިކުދިންގެ އައިޑީ ކާޑު ޖަހާލާފިޔާ ވަރަށް ރަނގަޅުވާނެ. އިނގޭ؟ ދެން އުމުރު ޖަހާލީމަ އަދި އެއްވަރަށް އަދި މާ ރަނގަޅު. އެހެންމަ އެސްއެމްއެސް ކޮށްލާނީ ތިކުދިންގެ ނަން ޖަހާފަ، އައިޑީ ކާޑު ޖަހާލާފަ، 7924118، 7924881 ނަންބަރު ފޯނަށް. އަދި އެއްފަހަރު ރަމީޒްބޭ ތަކުރާރު ކޮށްލާނަން ދެންމެ ކުޑަކޮށް އޮޅުނީމަ. 7924881 ނަންބަރު ފޯނަށް ތިކުދިން އެސްއެމްއެސް ކޮށްލާނީ. ދެން މި ވާހަކައިގެ މިވާ ގޮތަކީ މިހާރު ގާތްގަނޑަކަށް މިއޮތީ މެދަކާ ހަމަޔަށް އައިސް ރަމީޒްބޭ ކުރިންވެސް މި ބުނެލީ. ބުނެލީމަ މި މެދަކާ ހަމަޔަށް އައިރުގަ ރަމީޒްބޭމެން ދެން އީދުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް ދައްކަން ފަށާނެ. އީދުގެ ވާހަކަ ދައްކަން ފަށާއިރުގަ އެންމެ މުހިއްމު ވާހަކަޔަކީ އީދު ޕްރޮގްރާމްގެ ވާހަކަ، އީދު ހަދިޔާގެ ވާހަކަ، އީދު ތަހުނިޔާގެ ވާހަކަ، އީދު ކާޑުގެ ވާހަކަ، އީދުގެ ވާހަކަ އެންމެ ގަދަޔަށް ރަމީޒްބޭ ދެން ކުރިއަށް އޮތްތާނގަ ކޮންމެސް ވަރަކަށް ދައްކަމުން ގެންދާނަން. އެހެންމަ ހުރިހާ ކުދިން ވެސް އީދު ކާޑު ހަދާލަން ވަރަށް ބޮޑަށް މިހާރުންސުރެން ރަމީޒްބޭ ހަނދާންކޮށްދޭނަން. މިހާރުންސުރެން އީދު ކާޑު ރެޑީކޮށްލަންވީ. ރަމީޒްބޭ އެންމެ ރަނގަޅީ މިފަހަރު. މިފަހަރު ތަންކޮޅެއް ދުރުން މި ވާހަކަ ދައްކަން މި ފެށޭ ސަބަބަކީ، ވަރަށް ބޮޑަށް ރަމީޒްބޭ އުފާވާނެ ތިޔަ ހުރިހާ ކުދިން ވެސް އަތުން ކޮންމެވެސް ކަހަލަ އެއްޗެއް ހަދާލާފަ، މި ކްރާފްޓް މަސައްކަތެއް ނަމަވެސް ކޮންމެސް މަސައްކަތެއް ފެންނަ ކަހަލަ ގޮތަކަށް، އަތްތެރި މަސައްކަތް ފެންނަ ކަހަލަ ގޮތަކަށް އީދު ކާޑެއް އެއްޗެއް ތައްޔާރު ކޮށްލިޔަސް ނޫނީ ތަހުނިޔާ ކިޔާލިޔަސް އެކަހަލަ ގޮތަކަށް ވެއްޖިއްޔާ. ދެން އެ ހުރިހާ ކާޑެއްވެސް ފޮނުވާނީ ނުވަތަ އަދި ކޮންމެ އެއްޗެއް ހަދާލިޔަސް ފޮނުވާނީ ހަމަ ރަސްމީ ގަޑީގަ އިސްލާމީ މަރުކަޒުގެ، އިސްލާމިކް މިނިސްޓްރީއަށް، މި އިސްލާމިކް މިނިސްޓްރީގެ ރިސެޕްޝަނަށް ގެނެސް ބުނާނީ މީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމެއް ގެނައި އެއްޗެކޭ. ދެން އޭގަ ކޮންމެސް ކޮންމެ ކުއްޖެއްވެސް ވާނެ ނަން ޖަހާލަން. ނަމާ އުމުރު ޖަހާލާފިޔާ ވަރަށް ރަނގަޅު. އޭރުން ރަމީޒްބޭމެން ޕްރޮގްރާމްގެ އެ ވާހަކަ ދައްކާ، އެ ކުދިންނަށް ހުރިހާ ކުދިންނަށް މި ވާހަކަ ދައްކާ މިހެން ހަދާލަދޭނަން. ދޭތެރެ ދޭތެރެ ރަމީޒްބޭ މި ހަނދާން ކޮށްދޭނަން. މިއަދުވެސް ރަމީޒްބޭ މި އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ކުދިންނަކީވެސް ވަރަށް ސިއްހަތު ރަނގަޅު އަދި މިއަދުގެ އުފާވެރިކަމުގަ، އުފާވެރިކަމަށް ތައްޔާރުވެގެން ތިބި ކުދިންނަށް ވާނެ ކަމަށް. ދެން ރަމީޒްބޭ މި ކުޑަކުޑަ އަޑުކޮޅެއް އިއްވާލުމުގެ ކުރީގަ އޮތީ އެންމެ މުހިއްމު އެއްވާހަކަ ހަނދާން ކޮށްލަދޭން. އެއީ ޤުރުއާންގެ ވާހަކަ. މެދަށް އަޔަސް އެ ނިމުނަސް، އަދި ރަމަޟާން މަސް ނިމުނަސް، އަންނަން އޮތް ރަމަޟާން މަހަށް އަދި ރަމީޒްބޭމެން ދުނިޔޭގަ ލަހައްޓާ ފުރިޔާ އިންޝާﷲ އެހާ ހަމަޔަށްވެސް އަބަދުވެސް ހަނދާންކޮށްދޭނެ އެއްވާހަކަޔަކީ ޤުރުއާންގެ ކިޔަވާ ވާހަކަ، ޤުރުއާން ކިޔަވާ ވާހަކަ. އެމަ އެންމެ ގާތް އެކުވެރިޔަކީ ޤުރުއާން ކަމުގަ ވާން ރަމީޒްބޭމެން އެދެނީ. އެ ބައެއްފަހަރަށް ކަންނެއް ވެގެން ނޫނީ ކޮންމެސް ކުޅޭ އެއްޗެއް ވެގެން ނޫނީ ކޮންމެސް ކަމެއް ވެގެން އެހާ ބޮޑަށް ގުޅުން ގާތް ނުވެދާނެ، އެހާ ބޮޑަށް ކިޔަވާ ހިތް ނުވެދާނެ. އެކަމަކު އަލިފް ބާ ކިޔާ ކުދިން ވެސް އަލިފް، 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 ސީން، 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 ސީން މިހެން ކިޔާލި ކިޔާލުން ހަމަ ރަނގަޅުވާނެ. އިނގޭ؟ އޭރުން ވެސް ހަނދާންވާނެ ޤުރުއާންގެ މަތިން. އެހެންމަ މިއަދު ރަމީޒްބޭ މި އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ރަނގަޅު އުފާވެރި ދުވަހަކަށް ވެގެން ދާނެ ކަމަށް. މިއަދުގެ ޕްރޮގްރާމް ރަމީޒްބޭ ފަށާލަން މިއުޅެނީ ހަމަ ރީތި އެއްކަލަ ކަހަލަ އަޑުކޮޅަކުން. އެހެންނަމަވެސް އޭގެ ކުރީގަ އަދި އެއްފަހަރު މި އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ހަނދާންކޮށްދޭން. އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ ތިކުދިންގެ ނަމާ އައިޑީ ކާޑް ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް ތިކުދިންގެ މެސެޖް ކޮށްލާނީ. އޭރުން ރަމީޒްބޭ މިކޮޅުން ގުޅަމުން ގެންދާނެ. ދެން އަބަދުވެސް ހަނދާން ކުރާ މެސެޖް ކޮށްލާފަ ވަރަށް އަވަހަށް ޖެހޭނެ ފޯނު އަތުގަ ބާއްވަން އަބަދުވެސް. އޭރުން ރަމީޒްބޭ ހަމަ ގުޅާލާއިރަށް ޓައް ވަގުތުން ނެގޭނެ. އެހެން ނޫނޭ ނުގުޅިގެން ގިނައިރު ވެއްޖިއްޔާ އަނެއްކާސް އެހެން ކުއްޖެއްގެ ވަގުތު ދާނެ ދޯ. އެހެންވީމަ. އެހެން މިހާ ހިސާބުން ރަމީޒްބޭ މި އެނބުރިލަނީ ވަރަށް ރީތި ކުޑަކުޑަ އަޑުކޮޅަކާއެކު. We love you, Ramadan. We miss you, Ramadan. We love you, Ramadan. We miss you, Ramadan. Ramadan is the month of mercy. Ramadan is the month of fasting. Ramadan is the month of giving and helping those in need. Ramadan is the month of the Quran, the month in which it first came down to Prophet Muhammad in year 16, a guide for all mankind. Ramadan, for fasting, for giving, Ramadan, for praying. Be patient, Ramadan, for giving and feeding. Ramadan, we love you, oh Ramadan. Ramadan is the month of patience. Ramadan is the month of sacrifice. Ramadan is the month of praying in the mosque for Taraweeh. Ramadan is such a fruitful month for gaining lots of hasanat. The devils are chained and Jahannam is locked for all of Ramadan. We don't eat food. No. We don't lose our temper. No. We don't drink anything. No. We don't sleep all day. No. We read Quran. Yes. We pray a lot. Yes. We help the poor. Yes. Increase our faith. Yes. In Ramadan. Ramadan, Ramadan, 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 Ramadan. We love you, Ramadan. We miss you, Ramadan. We love you, Ramadan. We miss you, Ramadan. Ramadan, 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 Ramadan. Ramadan, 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 Ramadan. Ramadan, Ramadan, Ramadan. Ramadan, Ramadan, Ramadan. Ramadan, Ramadan, Ramadan. އަނެއްކާވެސް ޕްރޮގްރާމް އަޑުއަހަމުން އަދި ބަލަމުން ގެންދާ ހުރިހާ ކުދިންނަށް ރޯދަ ކުދިންގެ ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރްޙަބާ ކިޔަން. ރަމީޒްބެ، މިއަދުވެސް ވަރަށް ތަންކޮޅެއް ހަނދާންކޮށްލަ ދޭނަން އިނާމު ބަލާ އަންނަ ވާހަކަ. އެކަލަ މިހާރު މިއޮތީ މެދަކާ ހަމަޔަށް ގޮއްސައިނު ދޯ މުޅި ރޯދަމަސް ގާތްގަނޑަކަށް. އެހެންވީމަ ޕްރޮގްރާމްތައް ވެސް މިއޮތީ ދެބައިވެފަ ގާތްގަނޑަކަށް. އެކަމަކު ވެސް ބައެއް ކުދިން އަދިވެސް އެބަ އުޅޭ އިނާމު ނުގެންދާ. ވަރަށް މަދު ކުއްޖަކު މިހެން ބުންޏަސް އިނާމު ނުގެންދާ ހުރީ. އެހެންވީމަ އެ ކުދިންނަށް ރަމީޒްބެ ހަނދާންކޮށްދޭނަން މިކޮޅަށް އަންނަން އިސްލާމީ މަރުކަޒަށް، އިސްލާމިކް ސްޓޫޑިއޯއަށް އަންނާނީ ކޯއްޗެއްތަ މި އިސްލާމިކް މިނިސްޓްރީއަށް. ދެން ކުދިން އަހާފާނެ އިސްލާމިކް މިނިސްޓްރީ ހުންނާނީ ކޮންތާކު؟ އިސްލާމިކް މިނިސްޓްރީ ހުންނާނީ އިސްލާމިކް މަރުކަޒުގަ. ދެން އަހާފާނެ އިސްލާމިކް މަރުކަޒު ހުންނާނީ ކޮންތާކު؟ އިސްލާމިކް މަރުކަޒު ހުންނާނީ މާލޭގަ. އެހެންވީމަ އިސްލާމިކް މަރުކަޒަށް އައިސް، އިސްލާމިކް މިނިސްޓްރީއަށް އައިސް މި ރިސެޕްޝަންގަ އައިސް ބުނެލާނީ ރޯދަ ކުދިންގެ ބައިވެރިވި ކުއްޖެކޭ މިއީ އެ ކުއްޖާގެ ނަމަކީ، އެހެންވީމަ އެ ކުއްޖާގެ އިނާމު ބަލޭ މިއައީ. ދެން އެ އަންނަ ކުއްޖާގެ އައިޑީ ކާޑް ނޯޓް ކޮށްލާ ރަމީޒްބެމެން އެ ކުދިންނަށް އިނާމު ހަވާލު ކޮށްލާނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވާން ވާނެ އިނާމުތައް ގެންދަން. އެހެން ނޫނީ ވާނެ ގޮތަކީ ރަމީޒްބެ ހުރިހާ އިނާމެއް ގެންދާނެ. ނިމޭ ގަޑީގަ ނުހުންނަ ހުރިހާ އިނާމަކީ، ނުގެންދާ ހުރިހާ އިނާމަކީ ރަމީޒްބެ ލިބޭ އެއްޗެއް ކަމަށް ދެން މިހާރު މި ކަނޑައެޅޭތޯ މި މަސައްކަތް ކުރަނީ ހަމަ. އިނގޭ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވާނެ އިނާމު ގެންދަން. އެހެންވީމަ ކުއްޖަކާ ގުޅުމުގެ ކުރީގަ ރަމީޒް އަނެއްކާވެސް އެކަލަ ޕްރޮގްރާމްގެ ވާހަކަ ކުޑަކުޑަކޮށް ބުނެލާނަން. ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ، ތިޔަ ހުރިހާ ކުދިންގެ މި ވަގުތުކޮޅު، ރަމަޟާން މަހުގެ މި އުފާވެރި ހަވީރުގެ ވަގުތުކޮޅު، އުފާވެރިކޮށް، މަޖާކޮށް، ޢިބްރަތްތެރިކޮށް، ތިކުދިންނަށް ފައިދާކުރަނިވި މަޢުލޫމާތުކޮޅެއް ހިއްސާކޮށްލެވޭ ކަހަލަ ގޮތަކަށް ތައްޔާރުކޮށްފައި ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ މައިގަނޑު ބޭނުމަކީ ވެސް ހަމަ ތިކުދިންގެ ހުނަރު މީގެ ތެރެއިން ފެނިގެން ދިޔުން ނުވަތަ ދައްކާލުން. އެހެންވީމަ ރަމީޒްބެމެން އަބަދުވެސް ތިކުދިންގެ ސިކުނޑީގެ އެކި އެކި މި ޓެސްޓުތައް ކުރާނެ، ލޮލުގެ އެކި އެކި ޓެސްޓުތައް ކުރާނެ، އަނެއްހެން މީ ތަހުލީލު ކުރާ މަރުކަޒެއް ނޫން ކަމުގަ ވީނަމަވެސް، އިސްލާމް މަރުކަޒު އެކަހަލަ ކުރާ ކަމެއް ކުރެވިދާނެތާ ދޯ؟ މި މަރުކަޒު ކިޔާތީވެ ތަހުލީލީ މަރުކަޒު، އިސްލާމީ މަރުކަޒު، އެހެންވީމަ ހަމަ ގޯހެއް ނޫންތާ ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިންނަށް މިކަހަލަ ކަންތައްތައް ވެސް އޮންނާނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން ޕްރޮގްރާމަށް ރެޑީވާތި. މިހާރު މިއޮތީ ކުއްޖަކާ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މާޝާ ﷲ. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ސަލްވާ. ސަލްވާ. ސަލްވާ ކިހާ ހިސާބަކު ތި ހުރީ؟ މާލޭގަ. މާލޭގަ. އެހެންވީމާ ސަލްވާ ބުނެދީބަލަ މިއަދު ކިތައް ރޯދަ ހިފައިފިން؟ ކިތައް ރޯދަ ހިފިއްޖެ މިއަދު؟ 14. 14 ރޯދަ މިއަދު ހިފައިފިން. ހާދަ ގިނައިން އެހެން ހުންނާނެ. ކިތައް ފަހަރު ހާރު ކެއިން މިއަދު؟ މިއަދު ކެއިންތަ ހާރު؟ ފޯ ފަހަރު ހާރު ކައިފަ. އެހެންތަ؟ އެހެންމަ ފޯ ފަހަރު ހާރު ކައިފަ 14 ރޯދަ މިއޮތީ ހިފިއްޖެ. މާޝާﷲ. ތީ ވަރަށް ކުޅަދާނަ ގޮތެކޭ ދޯ. އެހެންމަ ގާތްގަނޑަކަށް ދެ ދުވަހުން ބައިން ނިމޭނެ މުޅި ރޯދަ މަސް ދޯ. ހިނގާ، ހިނގާ އެއްކަލަ ބުރު ބަލާލަން ދޯ. ބުރު ބަލާލާ، ބުރުގަ އޮންނަ އެއްޗެއް ބަލާލެވޭތޯ ބަލާނީ. އިނގޭ ސަލްވާ. ސަލްވާގެ ބުރު. ސަލްވާ ތައްޔާރުތަ؟ ޓީވީ ފެނޭތަ؟ ލައްބަ. އޯކޭ. ދެން ސަލްވާ ބުނަންޖެހޭނެ ހުއްޓޭށޭ އިނގޭ. އޭރުން ހުއްޓޭނެ މީތި. ލައްބަ. އަހު ބުނޭ ހުއްޓޭ. ހުއްޓޭ. އެހެން ބުނޭ. ހުއްޓޭ. މީގަ މިއޮތީ ކޯޗެއްތަ؟ ޕަޒުލްއެއް. ދެން އަދި ޖެހޭނީ ނަންބަރެއް ނަގަން އިނގޭ. މިތަނުން ނަންބަރެއް ނަގާ، ކުއިޒުން ކޮންމެސް ނަންބަރެއް ނަގާފަ، ދެން އޭގަ އޮންނަ އެއްޗެއް އަދި މި ބުނަން ޖެހޭނެ. ކޮން ނަންބަރެއް ނަގާނެ؟ ދޭއް. ދޭއް. އޯކޭ. ދޭއްގަ އޮތީ ކޯންޗެއް ބާ ދޯ؟ ކީކޭ މިއޮތީ؟ ކާން ފެށުމުގެ ކުރިން ކިޔާނީ ކޮން ދުޢާއެއް ހެއްޔޭ ދޯ؟ ބިސްމިއްލާހި، އަޢޫޒުބިއްލާހި، ޞަދަޤައްލާހުލް ޢަޒީމް. ބިސްމިއްލާހި. ބިސްމިއްލާހި. ޔަގީންތަ؟ ލައްބަ. ބަރާބަރު ޖަވާބު. މާޝާﷲ، މާޝާﷲ. ވަރަށް ރަނގަޅު އިނގޭ. ވަރަށް އަނެއް ބިސްމިން ކިޔަންތަ މީ ނިމިގެން؟ ލައްބަ. ކާ ނިމިގެން ބިސްމިން ކިޔަންތަ؟ އަލްޙަމްދުލިއްލާހި. އެހެން ވަނީ ދޯ. މާޝާﷲ. ރަމީޒް ހިތަށް އެރި ހަމަ މިހެން ބުނީމަ ފަހަރެއްގަ އޮޅިދާނެ. އެކަމަކު މާ ރަނގަޅަށް މިހިރި ދިމާ، މާ މޮޅު ކުއްޖަކާ މާޝާﷲ މިހިރި ދިމާ ދޯ. ދެން އަދި ރަމީޒްބެ ކިޔާދީބަ، ހެނދުނު ނޫނީ ހަވީރު ކިޔާނެ ކޮންމެސް ދުޢާއެއް. اللهم بك أصبحنا. اللهم بك أصبحنا وبك أمسينا وبك نحيا وبك نموت وإليك النشور. وإليك النشور ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. ކޮން ސްކޫލަކަށް ދަނީ؟ ދޮންދޫނި ލިޓްލް ލާނާސް. އެހެން ވަނީ ދޯ. ރަމީޒްބެ އެކަހަލަ އެއްޗެއް ހީވެގެން މި އަހާލީ. ތިތަނުގަ އުޅޭތަ ވަރަށް ބައިވަރު ދޮންދޫނިތައް؟ ލައްބަ. ހަމަ އެކި ތަންތާ ފާރުގެ ތަންތާ ޖައްސާފަ ހުރޭ ބައިވަރު ދޮންދޫނި؟ ނޯ. އެކަހަލަ ދޮންދޫންޏެއް ނޫޅޭ ދޯ؟ އަސްލު ދޮންދޫނި އުޅޭތަ؟ ނޯ. އެކަހަލަ ދޮންދޫންޏެއް ނޫން ދޯ؟ އެއީ ސްކޫލަށް ކިޔާ ނަން ދޯ އެއީ؟ ކުދިން. ކުދިން. އެއީ ދޮންދޫނީގަ ތިބޭނީ ދޮންދޫނި ކަހަލަ ކުދިން ހަމަ ރީތި ރީތި ލޯބި ލޯބި ދޯ މޮޅު މޮޅު. އެހެންތަ ވަނީ؟ ލައްބަ. މާޝާﷲ، ވަރަށް ރަނގަޅު އިނގޭ. އެހެން ރަމީޒްބެ މި ވަގުތަށް ވަކިވެލާނެ. މިހާރު ސަލްވާ އެއްކަލަ މި އީދު ކާޑު ހަދަން ތައްޔާރުވެއްޖާމުތަ؟ ލައްބަ. ވަރަށް ރީތިކޮށް އަތުން ކޮންމެސް އެއްޗެއް ހަދާލައްޗޭ އިނގޭ. މިސާލަކަށް ކަރުދާހުން ނަމަވެސް ނޫނީ ފޮތިން ނަމަވެސް ކޮންމެސް އެކަހަލަ އެއްޗެއް މިހެން އަތުން މިހެން ހަދާ ކަހަލަ ކޮންމެސް އެއްޗެއް ވެއްޖެއްޔާ ވަރަށް ރީތިވާނެ. އޭރު ރަމީޒްބެ ޕްރޮގްރާމްގެ އެތި ދައްކާލާނެ އިނގޭ. ދެން އޭތި މިކޮޅަށް ގެންނަން ކިހިނެއް ހަދާނީ؟ އިނގޭތަ ހަދާނެ ގޮތެއް؟ ހަދާނެ ގޮތަކީ ބައްޕަ ކައިރި ބުނާނީ، ނޫނީ މަންމަ ކައިރި ބުނާނީ، ނޫނީ ދައްތަ ކައިރި ބުނާނީ، އިސްލާމީ މަރުކަޒުގަ ހުންނާނެ ރިސެޕްޝަނެއް، އިސްލާމިކް މިނިސްޓްރީގެ ރިސެޕްޝަނެއް. އެ ރިސެޕްޝަނެއް ގެނެސް ބުނާށޭ، ގެންގޮސް ބުނާށޭ، މީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމަށް ގެނާ އެއްޗެކޭ. އޭރުން ރަމީޒްބެ އަތަށް އަންނާނެ. އިނގޭ؟ އޯކޭނު؟ ލައްބަ. ބަރާބަރު. އެހެންމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދު ދޮންދޫނިތަކަށް ރަމީޒްބެގެ ފަރާތުން އީދު މުބާރަކް އަދި ރަމަޟާން ކަރީމް. އިނގޭ؟ ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މާޝާﷲ. އާދެ، ވަރަށް ވަރަށް މޮޅު ކުއްޖަކާ ރަމީޒްބެ ދިމާވި. މިއަދު އޮތީ މިކަހަލަ ކަމެއްހެން ހީވަނީ. ކުއިޒު ފުރަތަމަ މިއަދު މި ފެށުނީ. ދެން އަދި އޮންނާނެ ޕަޒުލް ވެސް އޮންނާނެ. މި މަންޒަރު ދައްކާލުން އޮންނާނެ، ޕިކްޗަރ ދައްކާލުން އޮންނާނެ. އެހެންވީމާ، ރަމީޒްބެ މި ހިތަށް އަރަނީ ތިކުދިންނަށް އަނެއްކާވެސް ކުޑަކުޑަ އަޑުކޮޅެއް އިއްވާލާނަމޭ. އެކަމަކު އަދި ކުޑަކުޑަ ވާހަކައެއް ދައްކާލަމާ ދޯ ޕްރޮގްރާމް ކުއްޖަކާ ގުޅެން ދެން. އެހެންވީމަ ރަމީޒްބެ މި ހިތަށް އަރަނީ ތިޔަ ހުރިހާ ކުދިންނަށްވެސް މިހާރު ރަމަޟާން މަހުގެ މި ހިސާބަށް އައިއިރުގަ ރަމީޒްބެމެންގެ ތެރޭގަ ވަރަށް ގިނައިން ތިބޭނެ މި ކުޑަކުދިން، ގާތްގަނޑަކަށް 7 އަހަރު، 4 އަހަރު، 5 އަހަރު، 3 އަހަރު މިހާކަން ހާވަރުގެ ކުދިން ވަރަށް މޮޅުވާނެޔޭ ގޭތެރޭގަ ކުރާ މަސައްކަތް ކުރަން. އެކަލަ ފޯނުން ގޭމް ނުބަލާ ނޫނީ ކޮންމެސް ޓީވީއެއް ނޫނީ ކޮންމެސް ކަހަލަ ކާޓޫނެއް އެއްޗެއް ނުބަލާ ކޮންމެސް ކަމެއް ކުރާނެ ކުދިން ވަރަށް މޮޅުވާނެ. އެހެންވީމަ މިއަދު ރަމީޒްބެ ވަރަށް ގިނަ ކުދިން ކައިރި އަހާލާނަން ގޭތެރޭގަ ކޮންކަމެއްތޯ އެންމެ ގިނައިން ކުރަނީ؟ މިސާލަކަށް މީ މަންމަޔާއެކީގަ ނޫނީ ދައްތަޔާއެކީގަ ނޫނީ ކޮންމެސް ކުއްޖަކާއެކީގަ ހެދިކާ ހަދާއިރުގަ ވަރަށް ބޮޑަށް ރެޑީވަމޭ، ނޫނީ ވަރަށް ހެލްޕް ކޮށްދެމޭ، އެހީވަމޭ، ނޫނީ ބައްޕަޔާއެކީ ކޮންމެސް އެހެން ކަމެއް ކޮށްދެމޭ، އެކަހަލަ ގޮތަކަށް، އެކަހަލަ ބައިވަރު މި އަޑުތަކެއް އިވެންޏާ ރަމީޒްބެ ވަރަށް އުފާވާނެ. އެހެންވީމަ ރަމީޒުބެ މިއަދު އުއްމީދު މި ކުރަނީ ކުއްޖަކާ ގުޅާލުމުގެ ކުރީގަ އަދިވެސް އެ ވާހަކަ ދައްކާލާނަން. ވަރަށް ބޮޑަށް އުއްމީދު މި ކުރަނީ ތިޔަ ހުރިހާ ކުދިންނަކީ ވެސް ވަރަށް މަސައްކަތްތެރި ކުދިންނަށް ވޭތޯ. ރަމީޒުބެ މިހާރު އަލަށް ފަށައިގެން އުޅޭ ވާހަކަތަކެއް މީ ކުދިން މަސައްކަތްތެރި ކުދިންނަށް ހެދުމަށްޓަކާ. ވަރަށް ގިނަ ތަންތަނުގަ، ވަރަށް ގިނަ މަހައްލުތަކުގަ، ވަރަށް ގިނަ ޕްރޮގްރާމްތަކުގަ ރަމީޒުބެ މިހާރު ވަރަށް ގިނައިން ދެއްކޭ ކުޑަ ކުދިންނަކީ މަސައްކަތްތެރި ކުދިންނަށް ވޭތޯ ބަލަން. އެހެންވީމަ އެ ހަނދާން ކޮށްދިނުން ހަމައެކަނި ރަމީޒުބެ ކޮށްލާ ކަމަކީ، ދެން ފަހަރެއްގަ ތި ކުދިންނަށް މި އެއްޗެއް ނޭނގިއްޖިޔާމު ނޫނީ މި އެއްޗެއް ހަދަން ނޭނގިއްޖިޔާމު ރަމީޒުބެ ކައިރި އަހާލަނިކޮށް ވެސް ރަމީޒުބެ އެނގެންޏާ ހަމަ ބުނެދާނެ. އިނގޭ؟ އެހެންވީމަ އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ބުނެލާ ރަމީޒުބެ އަޑުކޮޅެއް ގެނެސްދޭނީ. އެހެންވީމަ އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ ތި ކުދިންގެ ނަން ޖަހާފަ، ނަމާ އުމުރު ޖަހާފަ، 7924881 ނަންބަރު ފޯނަށް ތި ކުދިން މެސެޖް ކޮށްލާނީ. އޭރުން ރަމީޒުބެ މި ހިސާބުން މިކޮޅުން ގުޅަމުން ގެންދާނެ. މިހާ ހިސާބުން އަނެއްކާވެސް ތި ކުދިންނަށް ވަރަށް ރީތި ކުޑަކުޑަ އަޑުކޮޅެއް އިއްވާލާނެ. السلام عليكم، داوود. وعليكم السلام، زكي. Is everything okay? I was told off by my mother for overeating. I know it can be difficult to resist your mother or father's yummy foods. Remember, we must fill our stomachs with one-third food, one-third water, and leave the other third for air. I understand, Zaki, but I think they are mad at me. Your parents work so hard to take care of you, and you should do your best every single day to show your appreciation to them and try your best to help them around the house. The Prophet Muhammad sallallahu alayhi wasallam advised that you be kind to your parents and never raise your voice at them. He also said that Jannah lies at the feet of your mother. Yes, maybe I should help more with the chores around the house instead of playing all the time. That's a great idea. Your mother went through a lot of hardship from when you were in her stomach until today, and it will continue until you are all grown up. If your parents are mad, it is only because they worry about you. They only want to make sure you are okay. So try to be patient. You are right, Zaki. I am sure they woke up late at night to feed you and spent lots of time educating you. Did you know that the Prophet Muhammad's father passed away before Muhammad sallallahu alayhi wasallam was born, and his mother passed away when he was only 6 years old? Really? Yes, Muhammad sallallahu alayhi wasallam was an orphan. Do you know the name of Prophet Muhammad's mother? I don't know. His mother's name was Amina, and his father's name was Abdullah. Today, you should go and give your mother and father a big hug and kiss and tell them you love them. I will, Zaki. I will do it now. Jazakallahu khairan, Zaki. I hope you are all showing your parents lots of love and appreciation, making sure to help them with chores whenever you can. Remember, always be good to your parents and kind to others. Assalamu alaikum. That's why we love to learn. Ramadan, Ramadan, Ramadan. Ramadan, Ramadan, Ramadan. Ramadan, Ramadan, Ramadan. އަނެއްކާވެސް ޕްރޮގްރާމް ބަލަމުން ގެންދާ ހުރިހާ ކުދިންނަށް ރަމީޒުބޭގެ ފަރާތުންނާ އަދި މި ޓީމުގެ ފަރާތުން ރަމަޟާން ކަރީމް އަދި ޢީދު މުބާރަކް. ރަމީޒުބޭ މިހާރުއްސުރެން ޢީދު މުބާރަކް ކިޔަމުން ގެންދަނީ ޢީދުގެ ވާހަކަ ތަންކޮޅެއް ބޮޑަށް މިފަހަރު ދައްކާލަން. ޢީދު ޕްރޮގްރާމް މިފަހަރު ވަރަށް ބޮޑުވާނެ، ޢީދު ޕްރޮގްރާމް މިފަހަރު ވަރަށް އެހެން ވާނެ. އިނގޭ؟ އެހެންވީމަ، އަދި އެއްފަހަރު އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ބުނެލާ ރަމީޒުބޭ ދެން ވާހަކަ ދައްކާލަނީ. އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ، 7924881 ނަންބަރު ފޯނަށް ތިކުދިންގެ ނަމާ ޢުމުރު ޖަހާލާ ފޮނުވާލާނެ. ރަމީޒުބޭ ކުރިން ދައްކަމުން ގެންދިޔަ ވާހަކަޔަކީ، އަތުން މަސައްކަތް ކުރާ ވާހަކަ ނުވަތަ އަތްތެރި މަސައްކަތުގެ ވާހަކަ. ރަމީޒުބޭމެންގެ ކުޑައިރުގަ، ރަމީޒުބޭމެން ޒަމާނުގަ ކޮންމެ އެއްޗަކީ ވެސް އަތުން މި ތައްޔާރުކޮށްގެން ލިބޭ އެއްޗެއް. މިހާރުގެ ކުދިންނަށް ކާރެއް ބުނީމަ ހަމަ ސީދާ ފޮޓޯއެއް ނޫނީ ޓީވީން ފެންނަ އެތީގެ އީތި އިންނާނެ ގޭތެރޭގަ. އެކަމަ ރަމީޒްބޭމެން ކޮންމެސް ކުއްޖެއް އެއްލާލާފައި މި ސިނގިރޭޓް ފޮއްޓަކުން ޑޮންޑޮން މަތިގަނޑަކުން އެކަހަލަ ގޮތަކުން ތޮރުފައިގެން އަމިއްލައަށް އެއްޗެހި ހަދާލައިގެން އުޅުނީ. އެހެންމަ އެ ކްރިއޭޓިވިޓީ މިހާރު ރަމީޒްބޭމެން ބޭނުންވަނީ ތިކުދިންގެ ހުންނަ. ކޮންމެއަކަސް ކުއްޖަކާ ގުޅާލާފަ ހުރީމަ ރަމީޒްބޭ މިހާރު އަނެއްކާސް މި ވާހަކަ މަޑުކޮށްލާ މި ވާހަކަ ދައްކާލަނީ އެހެން ކުއްޖަކާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އާޔާ. އާޔާ. އާޔާ ތިހިރީ ކޮން ތަނެއްގަ؟ މާލެ. މާލޭގަ. އެހެން އާޔާ މިހާރު އާޔާގެ ބުރު ދައްކާލުމުގެ ކުރީގަ އާޔާ ކޮށްދޭންވީ ކަމަކީ، އާޔާ މިހެން ތި ފޯނު ހިފައިގެން ހުރިއިރުގަ އާޔާގެ ލޮލަށް ފެންނަ ހުރިހާ އެއްޗެއް އަޅެ ކިޔާލަދޭންވީ. ތިތަނު ވަށައިގެންވާ ކަންތައްތައް ކިޔާލަދޭންވީ. ކޯންޗެއް ފެންނަނީ؟ ޓީވީގެ އަޑު ކުޑަކުޑަކޮށް މަޑުކޮށްލާ އިނގޭ. އާ، ސަރ. ކޯންޗެއް ފެންނަނީ؟ ކޮންބައެއް ތިބީ؟ ކީކޭ؟ ޓީވީއެއް ފެނޭތަ؟ ފެނޭތަ ޓީވީއެއް؟ އޯކޭ، ދެން ކޯއްޗެއް ފެންނަނީ؟ ތި ގޭތެރެ ފެންނަނީ ކޯއްޗެއް ދެން؟ ގޭތެރެ ހުރި އެއްޗެއް ކިޔާބަ. ފެންނަނީ ބޯލަކާ. ބޯލަކާ. ސޯފާޔާ. ސޯފާޔާ. ދެން ކޯއްޗެއް ފެންނަނީ؟ ގޮނޑި. ގޮނޑި. ދެން މަތިން ފެންނަނީ ކޯއްޗެއް؟ މައްޗަށް ބަލާލީމަ. މައްޗަށް ފެންނަނީ ފަންކާ. ފަންކާ. އޯކޭ. ދެން ތިރިއަށް ބަލާލީމަ؟ ތިރިއަށް ބަލާލީމަ ފައިވާން. ވަރަށް ރަނގަޅު. ދެން ކައިރީގަ ތިބީ ކޮން ކުދިންނެއް، ކުދިންގެ ކޮން ކުދިންނެއްތޯ ތިބީ އަޅެ ބުނެބަ. އިޔާ. އިޔާ. އިބީ އާންޓީ. އިބީ އާންޓީ. ދެން ކޮން ކުއްޖެއް؟ އޮމްބީ. އޮމްބީ. ދެން ކޮން ކުއްޖެއް؟ ބޮޑެތި ކުދިން އައު ތިބި ކައިރި. ދެން ކޮން ކުއްޖެއް؟ އިޒީ. އެހެންތަ؟ ރަމީޒްބެ ހީކުރީ އިޒީ އާންޓީއޭ ބުނީ ކަމަށް. ދެން ކޮން ކުދިން ތިބި ބޮޑެތި ކުދިން؟ ތާތި. ތާތި. ދެން ކޮން ކުއްޖެއް؟ ތާތިއާ މަންމަޔާ. ތާތިއާ މަންމަޔާ. ކާފަ އެބަހުރިތަ ފެންނަން؟ ކޯޗެއް؟ ކާފަ އެބަހުރިތަ ފެންނަން، ކާފަ؟ ކާފަ އެބަހުރި ނިދަން. އެހެންތަ؟ ކާފަ ނިދަން ދިޔައީ. ހާދަ އެހެން ކަހަލަ ގަޑިއެއްގަ ކާފަ މި ނިދަނީ ދޯ އެކަމަކު. ކޯންޗެއް ތިގޭ ރޯދަ ވީއްލަން ހުރީ މިއަދު؟ މިއަދު ހުންނަނީ ކަރާ ފަންޏާ ރޯޒާ. ކަރާ ފަންޏާ ރޯޒާ. އެހެންތަ؟ މި އެއްވެސް އެއްޗެއް އިނގޭތަ ހަދަން؟ އެއްވެސް ފޮނި އެއްޗެއް ހަދަން އިނގޭތަ؟ ހެދިކާއެއް ހަދަން ނޫނީ ކޮންމެސް އެއްޗެއް ހަދަންތަ ގޭތެރޭގަ؟ ކޯޗެއް ހަދަނީ؟ އަބަދު ހަދަނީ ކޭކާ އެއްޗެހި ބައިސިކަލްގަ. ކޭކު ހަދަނީ؟ ކޮން ކަހަލަ ކޭކެއް އެންމެ މީރީ އާޔާޔަށް؟ ޗޮކްލެޓް ކޭކާ، ކޭކް. ޗޮކްލެޓް ކޭކު ހަދަ ދޯ؟ ދެން ކޮން ކުއްޖަކާ އެއްކޮން ކޭކު ހަދަނީ؟ އެކަނިތަ ކޭކު ހަދަނީ؟ ނޯ، ތާތި އެކީގަ. ދެން ކޮން ކުއްޖެއް ތިގޭގަ ހެދިކާ ހަދަނީ؟ ބަމްބަމްބާ. ބަމްބަމްބަޔަކީ ކޮން، ބަމްބަމްބަޔަކީ ކޮން ކުއްޖެއް؟ އިނގޭތަ ބަމްބަމްބަގެ ނަން؟ އޯކޭ، އޯކޭ. ބަމްބަމްބަގެ ނަން އިނގޭތަ؟ މިހާރު މިއޮންނަނީ ބުރު ދައްކާލެވިގެން. އިނގޭ، ބުރު ދައްކާލީމަ ދެން ކުރިއަށް ދާނެ. ހިނގާ، އާޔާގެ ބުރު ބަލާލަން ދޯ. އޯކޭ. އޯކޭ، އާޔާ ބުނަންޖެހޭނީ ހުއްޓޭ. އޯކޭ. ބުނޭ ހުއްޓޭ ރޭ. ހުއްޓޭ، އެހެން ބުނޭ. ހުއްޓޭ. ކުއިޒެއް އޮތީ. ކުއިޒެއް އޮތީ. އަޅެ ހިނގާބަލަ. ހުއްޓިއްޖެ މިހާރު. ހިނގާ އަދި އެއްފަހަރު އަނބުރާ ޕަޒިލްއެއް ދިމާވޭތޯ ދޯ؟ ރަމީޒު ހީވަނީ ޕަޒިލް މާ ރަނގަޅުވާނެ ކަންނޭނގެ. ޕަޒިލްއެއް ދައްކާލާނެ އިނގޭ. އޯކޭތަ؟ އޯކޭ. އޯކޭ، ޕަޒިލްއެއް ދައްކާލާނެ އިނގޭ. ދެން ޕަޒިލް ހަދަންވާ ގޮތް ޖެހޭނެ ކިޔާލަދޭން ކަމަށް. ތަންކޮޅެއް ކުޑަވީމަ ރަމީޒު ޕަޒިލްއަކަށް ބަދަލުކޮށްލީމަ އިނގޭ. އޯކޭތަ؟ ގޭގަ ކުޅެންތަ ޕަޒިލް؟ ގޭގަ ހުރޭތަ ޕަޒިލް؟ ބައިވަރު. ބައިވަރޭ. ކިތަން ޕަޒިލް އޮވޭ؟ 3, 4, 5, 6, 7, 8. 65. 65؟ ހާދަ ބައިވަރެކޭ ތީ އެކަމު. އަޅެ ހިނގާ ޕަޒުލްއެއް ބަލާލަން. މި ޕަޒުލް އެނގޭތޯ ބަލާލަން ދޯ. ރެޑީތަ؟ ރެޑީ. އޯކޭ. ދެން މިތަނުގަ ބުނަން ޖެހެނީ އާޔާ 3 ދާށޭ، 7އަށް ނޫނީ 8އަށް ނޫނީ 6އަށް އެތަނުން ކޮންމެސް ތަނަކަށް ނޫނީ 2 ދާށޭ މިގޮތަށް. އާޔާ ބުނާ ގޮތަކަށް ގެންދާނީ. 3 ދާބާ. 5. އޯކޭ، 3 ދަނީ 5އަށް އިނގޭ. ޓި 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 ޓި. އަދި ތިރިއަށް، އަދި ތިރިއަށް، އަދި ތިރިއަށް. އޯކޭ. ދެން ކޮން ނަންބަރެއް ދާންވީ؟ ދެން ކޮން ނަންބަރަކަށް ދާންވީ؟ އާޔާ؟ ހަލޯ؟ އާޔާ އަޑު އިވޭތަ؟ ރަމީޒް ހީވަނީ ފޯނުގަ ކޮންމެސް ކަމެއް އުޅޭހެން އެބަ. އާޔާ؟ ކެނޑުނީ ކަންނޭނގެ. އަނެއްކާސް ގުޅާލާނަން ރަމީޒްމެން ކުޑައިރުކޮޅަކު ފަހުން އާޔާ ގުޅާލާފަ މި ޕަޒުލް ފުރިހަމަ ކޮށްލަންވާނެ ކޮންމެސް އިރަކުން ދޯ. އޭ ކުރީގަ ރަމީޒް އަދިވެސް ތިކުދިން ހަނދާން ކޮށްދޭނެ އިނާމު ގެންދަން ވަރަށް ހުރިހާ ކުދިން ހަނދާން ކުރަންވާނެ. އިނާމު ގެންދުމަށްޓަކާ ތިކުދިން އިސްލާމީ މަރުކަޒަށް އަންނާނީ، އިސްލާމީ މަރުކަޒުގަ ހުންނާނީ އިސްލާމިކް މިނިސްޓްރީ، އިސްލާމިކް މިނިސްޓްރީގަ ހުންނާނީ މި ރިސެޕްޝަން، ރިސެޕްޝަންގަ ތިބޭނެ ބައިވަރު ކުދިން. އެ ކުދިން ކައިރި ބުނާނީ މި ރޯދަ ކުދިންގެ ބައިވެރިވީ ކުއްޖެކޭ، މި ރޯދަ ކުދިން ޕްރޮގްރާމްގަ މިއޮތީއޭ މި ކުއްޖާގެ ނަމަކީ ކިޔާ އެގޮތަށް ބުނެލަދިނީމަ އެ މިކޮޅުން އިނާމު ހަވާލުކޮށްލާނެ. އަނެއްކާސް މިއޮތީ އާޔާ ގުޅިފަ. އާޔާ؟ ކިހިނެއްވީ ފޯނު ކެނޑުނީތަ؟ ކެނޑިއްޖެ. އެހެންތަ؟ މިހާރު ހިނގާ ބަލަ ޕަޒުލް އަނެއްކާ ފުރިހަމަ ކޮށްލަން ދޯ. މިހާރު އޮތީ އެއް ނަންބަރު ގެންދެވިފަ. ދެން ކޮން ނަންބަރެއް ގެންދަންވީ؟ ކޮން ނަންބަރެއް ގެންދަންވީ ދެން؟ 1އާ 7. 1 7 ވަރަށް ގުޅޭ ދޯ؟ އެހެންވީމަ ކަންނޭނގެ ތި ގެންދަނީ. 1 7. އޯކޭ. އޯކޭ، 1 7. ދެން ކޮން ނަންބަރެއް؟ 4. 4 އަންނަންވީ ކޯއްޗަކަށް؟ 8އަށް. އޯކޭ. 4 ގެންދިޔައީ 8އަށް. އޯކޭ، އަދި ކުޑަކޮށް މައްޗަށް ޖައްސާލަ. އޯކޭ. ދެން ކޮން ނަންބަރެއް؟ ދެން އިނގޭނެ ހަމަ ގައިމުވެސް ދޯ. 2 ގެންދަންވީ 3އަށް. އޯކޭ، 2 6އަށް. ދެން ބުނެދޭން ޖެހޭނީ މީގަ މި އޮތީ ކޯންޗެއްތޯ މިހާރު މި ފެންނަނީ ޕަޒުލުން. ކޯންޗެއް ފެންނަނީ؟ އެމްބިއުލެންސް. އެމްބިއުލެންސް. ވަރަށް ރަނގަޅު. ދެން ރަމީޒްބެ ބުނެދީބަ އެމްބިއުލެންސް ހުންނަ އަޑު ލައްވާލަބަ. ވަރަށް މޮޅު އިނގޭ. އެމްބިއުލެންސް ހުންނަ އަޑު ލައްވާލަބަ. ވަރަށް މޮޅު އިނގޭ. އެހެންވީމަ މިހާ ހިސާބުން ދެން ވަރަށް ޔަގީނުންވެސް އިނާމު ލިބޭނެ ހުރި ތި ކުދިންނަށް އިނގޭ އާޔާއަށް. އެހެންވީމަ ކޮންކަހަލަ އިނާމެއް އާޔާ އެންމެ ބޭނުންވަނީ؟ ދެން އާޔާ މި ޕްރޮގްރާމް ބަލާ ކުދިންނަށް ކޮން ކަމެއް ކޮށްދޭނީ؟ ކޮންމެސް ކަމެއް ކޮށްދޭންވާނެއްނު، ކޮންމެސް ވާހަކައެއް ކިޔާދިނުން، މަދަހައެއް ކިޔާދިނުން، ކޮންމެސް ކަމެއް. ކޮން ކަމެއް ކޮށްދޭނީ؟ އޯކޭ، ސްޓޯރީ، ބެޑްޓައިމް ސްޓޯރީން ތަންކޮޅެއް ކިޔާލިޔަސް. ބެޑްޓައިމް ސްޓޯރީ. އޯކޭ، އޭގެން ތަންކޮޅެއް ކިޔާ. އޭގެ ކިހިނެއްތަ ވަނީ؟ ކޮން ވާހަކައެއް ކިޔަނީ؟ އަޅެ ކިޔާލަބަ އެ ވާހަކަ. ދެން ހަނދާން އެބަހުރިތަ ވާގޮތް؟ ކުޑަކޮށް އަޑު މަޑޭ. ދެން މިހާރު ރަނގަޅު. ދެން؟ ބޭބެ ހެލްޕް ކޮށްދިނީމަ. ބޭބެ ހެލްޕް ކޮށްދިނީމަ. ފަސް އަންނާނެ. އޯކޭ، ތިވަރަސް އިނގޭ. ހެލްޕް ކޮށްދީމަ ދާނީ ފްރެންޑްސް ވާނީ ކުދިންނަށް. ވަރަށް ރަނގަޅު. ކުދިންނާ ފްރެންޑްސް ވާން ޖެހޭ ދޯ. ކުދިންނާ ޝެއާ ކުރަން ވާނެ ވަރަށް ރަނގަޅަށް. އާޔާ ޝެއާ ކުރަންތަ ކުދިންނާ؟ Yes, I was playing Bubble Maker އިރުކޮޅަކުން before I was coming. އެހެންތަ؟ ކޮން ކުއްޖަކާ ޝެއާ ކޮށްލީ؟ އިޔާ އޮމްބިޔާ. އެހެންތަ؟ ކޮބާ އިޔާ އެބަހުރިތަ ކައިރީގަ؟ I'm right here. Ombi, ready to talk. އާޔާ? Ombi is right next to me already. އޯކޭ، ހިނގާ އޮމްބިއާ ވާހަކަ ދައްކާލަމާ އަޅެ ދޯ. އޯކޭތަ؟ އޮމްބި ކިހިނެއް ހާލު؟ ރަނގަޅު. ރަނގަޅު. އޮމްބި މިއަދު ކިތައް ރޯދަ ހިފައިފިން؟ 8. މިއަދު ހަމަ 8 ރޯދަ ހިފާ. ކިތައް ފަހަރު ހާރު ކެއިން މިއަދު؟ 8. ހަމަ 8. ވަރަށް މޮޅު އިނގޭ. އެއީ އަނެއް އޮމްބިޔަސް އުޅެނީ ކޮން ގެއެއްގަ؟ ނޫބިނާ. ނޫބިނާ. އެހެންތަ ވަނީ؟ އެހެންވީމަ ވަރަށް ނޫކުލައިގެ ތޭ ގެ ހުންނަނީ؟ ނޫ. ބިނާ އޮތީ ނޫކުލައިގަ ދޯ؟ އެ؟ ކޮން ކުލައެއްގަ ހުންނަނީ ގެ؟ އެހެންތަ؟ އޮމްބި ހިނގާބަލަ އަޅެ، އޮމްބިވެސް ބަލާ. މިހާރު ދެވަނަ ކުއްޖާ މީ ގުޅުނީ އިނގޭ. އެހެން އޮމްބި ހިނގާބަލަ އަޅެ ބުރު ބަލާލަމާ ދޯ. އޮމްބިއަށް ކޯއްޗެއްތޯ ދިމާވަނީ؟ އެހެންތަ ވަނީ؟ އޯކޭ، އޯކޭ. އެހެން އޮމްބި ބޭނުންތަ ބުރު ބަލާލަން؟ ލައްބަ. އޯކޭ، ހިނގާ ބުރު ބަލާލަން. އޭރުން ދެ ކުދިންނަށް ކޯއްޗެއްތޯ ދިމާވަނީ. އޮމްބި ބުނެދޭނީ ހުއްޓޭށޭ އިނގޭ. ލައްބަ. ބުނެ ހުއްޓޭ. ހުއްޓޭ، ހުއްޓޭ. އަދި، އަދި، އަދި އަނބުރާލަ، އަދި އަނބުރާލަ، އަދި އަނބުރާލަ. ހުއްޓޭ، ހުއްޓޭ ބުނެ. މިހާރު ހުއްޓިފައިނީ ދޯ. އަޅެ ހިނގާބަލަ ބަލާލަމާ ކޯއްޗެއްތޯ އަންނަނީ ދޯ. ހީވަނީ ކޮންމެސް މަގުމަތީ އޮމްބި ދުއްވަންތަ، ދުއްވާލަން ދަންތަ ބައްޕަޔާ އެއްކޮށް މަގުމަތީގަ މިހެން؟ ލައްބަ. އަޅެ ހިނގާބަލަ އެކަހަލަ އެއްޗެއް ފެނޭތޯ ބަލާލަން ދޯ. ކޮންމެސް ނަންބަރެއް އަދި ވާން ނަގަން އިނގޭ. ލައްބަ. އޯކޭ. ކޮން ނަންބަރެއް ނަގާނީ؟ ނަންބަރެއް ނުފެނޭ. މިހާރު ފެނޭ؟ ލައްބަ. ކޮން ނަންބަރެއް ނަގާނީ؟ 8. 8. އޯކޭ. މިއޮތީ ކޮންމެސް ކަމެއް ވެފޭ. ކުދިން ދާނެތަ ކްރޮސް ކުރާއިރުގަ ފޯނުގަ؟ ކޮންކަހަލަ ކަމެއް އެއީ ފޯނުގަ ދިޔުމަކީ ކްރޮސް ކުރާ ގަޑީގަ؟ މަގު ހުރަސް ކުރާ ގަޑީގަ؟ ގޯސް ކަމެއް. ވަރަށް ގޯސް ކަމެއް. ދެން ކިހިނެއް ވާނީ އޭގެ ސަބަބުން؟ ކްރޭޝް ވެގެން ފޯނު ބަލާ ކުއްޖާ މަރުވާނީ. ވަރަށް ނުރައްކާތެރި ކަމެއް ދޯ އެހެންވީމަ އެއީ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެން އޮމްބިވެސް ކުދިންނަށް ހަނދާންކޮށްދެއްޗޭ އިނގޭ، ފޯނުގަ މަގުމަތީގަ މިހެން ދާއިރު ނުދައްޗޭ، ފޯނު ބަލަމުން، މަގު ހުރަސް ކުރަމުން ނޫނީ ސައިކަލް ދުއްވަމުން އެއްވެސް ކަމެއް ކުރަމުން އިނގޭ. ފަހަރެއްގަ ބައްޕަވެސް މިހެން ދާނެކަން ހަނދާން ނެތިގެން ފޯނު ނެގިދާނެ. ބުނަންޖެހޭނެ އޮމްބި ބުނަންޖެހޭނެ ބައްޕަ ކައިރި، އޯ، ވަރަށް ސަކަރާތް ކަމެކޭ، ވަރަށް މަނާވާނެޔޭ، ވަރަށް ޑޭންޖަރ ވާނެޔޭ މިކަންތައް ދޯ، ނުރައްކާވާނެޔޭ، އެހެންވީމަ ފޯނު ބާއްވާށޭ. އެގޮތަށް ހަނދާންކޮށްދެއްޗޭ އިނގޭ ބައްޕަޔަށް. ލައްބަ. ވަރަށް ރަނގަޅު. އެހެންވީމަ އޮމްބިއަށްވެސް އިނާމު ލިބޭނެ. މިހާ ހިސާބުން ރަމީޒްބެ ވަކިވެލާނަމޭ އިނގޭ. އޯކޭތަ؟ ވަކިވެލިޔަސް. އޯކޭ. އޯކޭ. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް އިނގޭ. ވަޢަލައިކުމުއްސަލާމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިހާ ހިސާބުން މިއޮތީ މިއަދުގެ ފުދޭވަރަކަށް ކުދިންނާ ގުޅާލައިފަ. އަދިވެސް އެއްފަހަރު ރަމީޒްބެ އިނާމުގެ ވާހަކަ ބުނެލާނަން. އިނާމު ހޯދަން ވެގެން ތި ކުދިން ހަދަންޖެހޭ ގޮތަކީ، އިސްލާމިކް މިނިސްޓްރީއަށް އަންނާނީ، އިސްލާމިކް މިނިސްޓްރީއަށް އައިއްސަ ރިސެޕްޝަންގަ ބުނެލާނީ ތި ކުދިންގެ މި އިނާމު ބަލޭ މިއައީ ރޯދަ ކުދިންގެ ބައިވެރިވި ކުއްޖެއްގެ އިނާމޭ މީ. އެހެންވީމަ މި އިނާމު ހޯދަންށޭ މި. ދެން އަންނަ ކުއްޖާގެ މި އައިޑީ ކާޑް ނޯޓް ކޮށްލާ ރަމީޒްބެ އެ ކުއްޖާ ހަވާލުކޮށްލާނެ. ދެން އޮތް ވާހަކަޔަކީ އީދަށް ނޫނަސް ތިކުދިން މިހާރު މި ޕްރޮގްރާމްގަ ދައްކާލަން ބޭނުން ވިޔަސް ތިކުދިން އަތުން ހަދާފަ ހުންނަ ކޮންމެސް އެއްޗެއް ރަމީޒްބެމެންނަށް ފޮނުވާދޭންވޭ. ރަސްމީ ދުވަސްތަކުގަ ހަމަ ރަސްމީ ގަޑީގަ، އެއީ މިހާރު ރޯދަމަސްވީމަ 9ކުން 1ކަށް މި ދޭތެރޭ ކޮންމެ ގަޑިއެއްގެ ވެސް ހަމަ އިސްލާމީ މަރުކަޒުގެ ރިސެޕްޝަނަށް ނޫނީ އިސްލާމިކް މިނިސްޓްރީގެ ރިސެޕްޝަނަށް އައިސް ބުނާނީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމަށް ގެނައި ހަދިޔާއެކޭ މި. އޭރުން ރަމީޒްބެ މި ޕްރޮގްރާމް ތި ކުދިންނަށް އެ ދައްކާލާނެ. އެންމެ ބޮޑަށް ރަމީޒްބެ އުފާވާނީ ތިކުދިން އަތުން މިހެން ހަދާފަ ހުންނަ. ބައެއް ކުދިން ހަދާނެ ވަރަށް ރީތިކޮށް ކަރުދާހުން މާވެސް، މާޓު ކުރިވެސް ހަދާނެ، ބައެއް ކަހަލަ މި ބަހައްޓާ ކަހަލަ އެއްޗިވެސް ހަދާނެ. ދެން ފޮތިން ވެސް އެކި އެކި އެއްޗިހި ހަދާނެ. އެކަހަލަ ބައިވަރު އެއްޗިހި ހަދާނެ ކުދިން. ދެން ބައެއް ކުދިން ވަރަށް ރީތިކޮށް ކުރަހާލާފަ ކުލަ ޖައްސާލާނެ. އެކަހަލަ ކުދިން ވެސް ތިބޭނެ. އޭތިވެސް ހަމަ ރަނގަޅުވާނެ. އެހެން ކޮންމެސް އެކަހަލަ އެއްޗެއް ރަމީޒްބެ ވާނެ ފޮނުވޭތޯ ބަލަން. ހަމަ ރަސްމީ ގަޑީގަ، ރަސްމީ ދުވަސްތަކުގަ ރިސެޕްޝަނަށް ގެނެސްސަ، އިސްލާމީ މަރުކަޒުގެ ރިސެޕްޝަނަށް ގެނެސްސަ ބުނާނީ ރޯދަ ކުދިން ޕްރޮގްރާމް ގެނައި އެއްޗެކޭ. މިހިސާބުން ރަމީޒްބެ އަނެއްކާވެސް ހަނދާންކޮށްދޭނީ ތިކުދިންނަށް ޤުރުއާންގެ ވާހަކަ. ތި ހުރިހާ ކުދިން ވެސް ރަމަޟާން މަހުގެ މިހިސާބަށް އަންނައިރުގަ ކޮންމެވެސް ވަރަކަށް ވާނެ މިއަދަކީ ވެސް ޤުރުއާން ކިޔެވި ދުވަހަކަށް ވޭތޯ ބަލަން. ފަހަރެއްގަ ކޮންމެސް ކަމެއް ވެގެން ހަނދާން ނެތިގެން ތިކުދިން ހުރެދާނެ ކަންނޭނގެ އަދި ނުކިޔަވާ. އެހެންވެއްޖެއްޔާ އަދި ޕްރޮގްރާމް ނިމެން އޮވޭ ގާތްގަނޑަކަށް 40ކަށް މިނެޓު. އެހެންވީމަ އަދި ކުޑަކޮށް 10 ވަރަކަށް މިނެޓު ޤުރުއާން ކިޔަވާލާފަވެސް އާދެވޭނެ. އައިސް ހަމަ ތިކުދިންނަށް ޕްރޮގްރާމްގަ ބައިވެރިވެވިދާނެ. އެހެންވީމަ މިހިސާބުން ރަމީޒްބެ ތިޔަ ހުރިހާ ކުދިންނަށް އަނެއްކާވެސް އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ހަނދާންކޮށްދޭނަން ކުއްޖަކާ ގުޅެން. ދެން މިހާރު އެ އުޅެނީ ގިނައިރުވެގެން އަނެއްކާވެސް ކުއްޖަކާ އެއްކަލަހެން ފޯނު ނުނަގައިގެން. އެހެންވީމަ ރަމީޒްބެ އަނެއްކާވެސް ތިކުދިންނަށް ހަނދާންކޮށްދޭނެ އެ ވާހަކަ. މި ފޯނު ނަގަން އަބަދުވެސް މި އެސްއެމްއެސް ކޮށްލާފަ ފޯނު ކައިރީގަ ވަރަށް ބޮޑަށް އިންތިޒާރު ކުރަން ވާނެ. ބައެއް ފަހަރަށް ފޯނު ނަން ނޯޓް ކޮށްލާފަ ފޯނު ހިފައިގެން ބޭރަށް ދިޔާމަ ބައްޕަ ނޫނީ މަންމަ ހިނގާދާނެ ފޯނު ހިފައިގެން ބޭރަށް. ދެން އަނެއް ކުއްޖާ ހުންނާނެ ގޭގަ. ގުޅާލީމަ ބުނޭ މިވަގުތު ބޭރުގައޭ މިއުޅެނީ، ވަރަށް ދެރައޭ، އިރުކޮޅަކުން އެބަ ދަމޭ، އެކަހަލަ ގޮތަކަށް ވެދާނެ. ދެން އެމަޖެންސީކޮށް އަދި ދާން ޖެހުނީމަ އެހެން ކަމެއް. އެހެންވީމަ ވަރަށް ބޮޑަށް ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރަންވާނެ. ނަން ނޯޓް ކޮށްލާފަ ފޯނަށް އިންތިޒާރު ކުރަންވާނެ މި 1 ގަޑި 45 މިނެޓު ތެރޭގަ. މިހާރު ދެން މިއޮތީ ގާތްގަނޑަކަށް 40އަކަށް މިނެޓު. އެހެންވީމަ އަނެއްކާވެސް ކުއްޖަކާ ގުޅާލެވިފަ ހުރީމަ ރަމީޒާ ވާހަކަ ދައްކާލާނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ނީމް. ލޫތު. ނޫން، ނީމް. ނީމް، ނީމް ކިހިނެއް ހާލު؟ ނީމް؟ ރަނގަޅު. ނީމް ކޮންތާކު ތި ހުރީ، މާލޭގަތަ؟ ރަށެއްގަ. ކޮން ރަށެއްގަ؟ ތާ މަޑިފުށި. ތާ މަޑިފުށި ދޯ؟ ބޭރަށް ނުކުންނަންތަ ކުޑަކޮށް ބަލާލަން މި ދުއްވާލަން ނޫނީ ހިނގާލަން ހަވީރު ގަޑީގަ ބައެއް ދުވަސްދުވަހު؟ ބައެއް ދުވަސްދުވަހު ދަން ބޭރަށް. އެހެންތަ؟ ކުޑަކޮށް ރަމީޒްބެ ކިޔާލަދީބަ މަޑިފުށި އޮންނަ ގޮތް. އިނގޭތަ އެހެން ކިޔާލަދޭން؟ އަޅެ ކިޔާލަދީބަ. ވަރަށް ރީތިވާނެ، ބީޗުވެސް ވަރަށް ރީތިވާނެ، މޫދު ވަރަށް ރީތިކޮށް ސާފުކޮށްފަ. އެހެންތަ؟ ސާފު ކޮށްފަ މޫދު އޮތީ. ވަރަށް ރަނގަޅު. އެހެން އިނގޭ. ކޮންތާކަށް ކުނި އަޅަނީ ތިރަށު މީހުން؟ ގޮޑަށް. ކުނި އަޅަން ވަކި ތަނެއް އޮވޭ ދޯ ހަދާފަ؟ ދެން މަގުމަތީގަ ހުރޭތަ ބައިވަރު ކުނި؟ ބައެއް. ބައެއް ފަހަރު ކުދިން ހުރެދާނެ ހަނދާން ނެތިގެން އެހެން ކުނިކޮޅެއް ބެހެއްޓިފަ ނޫނީ ބައެއް ދަޅެއް އެއްޗެއް ބޮއެފަ މިހެން އެއްލާލައިފަ ނޫނީ ޓިޝޫކޮޅެއް މިހެން އެއްލާލައިފަ ދޯ؟ އެކަހަލަ ކަންތައް ނުކޮށްވޭތޯ ބަލައްޗޭ. އިނގޭ ހުރިހާ ކުދިން ކައިރި ބުނަންވާނެ މަގުމަތި ވަރަށް ރީތިކޮށް ބާއްވާ. ރަށުތެރެ ވަރަށް ރީތިކޮށް ސާފުތާހިރުކޮށް ބާއްވާ. އިނގޭ؟ މިހާރު ކުނި އަޅަން ވެސް އެބައޮތެއްނު ވަކި ތަނެއް ދޯ؟ ދެން ފަހަރެއްގަ މިހެން މަގުމަތިން ދަނިކޮށް ދަޅެއް ނޫނީ ފެންފުޅިން އެއްޗެއް ބޯލާފަ ހުސްވިތަނާ ދެން މަގުމައްޗަށް އެއްލާނުލާ ހަމަ ޖީބަށް ލައިގެން ނޫނީ ކޮންމެސް އަތުން ހިފައިގެން ކުނިގޮނޑަކަށް ނޫނީ އަނެއް ޑަސްބިންއެއް ކައިރި ދެވެންދެން ޖެހޭނެ އަތުގަ ބާއްވަން އޭތި. އިނގޭ؟ މަގުމައްޗަށް އެއްލާ ނުލާށޭ ބުނާތި ހުރިހާ ކުދިން ކައިރިވެސް. އިނގޭ؟ ނީމް. ނީމްގެ ރައްޓެހިން ކައިރި ބުނެއްޗޭ ވާހަކަ އިނގޭ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ނީމްގެ ބަލާލަން ދޯ؟ ނީމް ތައްޔާރުތަ؟ ފެނޭތަ ޓީވީ؟ ފެނޭ؟ ލައްބަ. އޯކޭ. ނީމް ބުނޭ ހުއްޓޭ. ބުނޭ. ބުނޭ ހުއްޓޭ. ހުއްޓޭ. ކޮން އަޑެއްބާ ދޯ މިފަހަރު އަޑު އިވޭނީ؟ ނީމްގެ ކަންފަތް މިހާރު ހުރި ހިސާބެއް ބަލާލަންވެގެން މިއުޅެނީ. ނީމްއަށް މިހެން އަޑެއް އިވުނީމާ އެއީ ކޮން އެއްޗެއްގެ އަޑެއްތޯ ނުވަތަ ކޮން އެއްޗެއްތޯ ސިފަކޮށްލަން އިނގޭތޯ މިހާރު މިއުޅެނީ. އިނގޭ؟ އެންމެ ރަނގަޅުތަ؟ ރަށްރަށުން އިވޭނެ ބައިވަރު އެއްޗިހި އަޑު ދޯ، މާލެ ނީވޭ ކަހަލަ. އެހެން އަޅެ ހިނގާބަ އަދި ނަންބަރެއް ނަގަމާ އެކަމަކު އިނގޭ. ކޮންމެސް ނަންބަރެއް ނަގާބަ މިތަނުން. 5. 5. 5ގަ މިއޮތީ ކޮން އަޑެއްބާ؟ އަޑު އިވޭތަ؟ ބިރުވެރި ފިލްމަކުން އިވޭ ކަހަލަ އަޑެއް. ކުކުޅު. ކުކުޅު. ކުކުޅެއް ނުވެސް ނެތް ފެންނާކަށް. އަދި ހިނގާބަލަ އަޑު އަހާލަން ދޯ. ކޮން ކަހަލަ އަޑަކާ ބާ ވައްތަރީ؟ ރަމީޒަށް މިހާރު ހީވަނީ ބިރުވެރި ފިލްމެއް ފެންނަހެން. ހިޔަޅު. ހިޔަޅު. އަޅެ ހިނގާބަ ރަނގަޅުތޯ ބަލާލަން. ހިޔަޅުގެ ޖަވާބު ރަނގަޅުތަ؟ ރަނގަޅު ދޯ؟ ޔަގީނުވެސް ރަނގަޅު. ހިޔަޅު ގޮވާނެ އެގޮތަށް ވަރަށް ބާރަށް އައޫ. އިނގޭތަ ހިޔަޅު ގޮވާގޮތަށް ގޮވާލަން؟ ރަމީޒްބެ އެ ލިބުނީ ކްލެޕް އިނގޭ ދެ ކުދިންނަށް. ނީމް. އަޅެ ބުނެލަބަ، އަނެއް، އަޅެ ގޮވާލަބަ ހިޔަޅު ގޮވާ ގޮތަށް ދެންމެ އަޑު އިވުން ގޮތަށް. އިނގޭތަ ގޮވާލަން؟ އެގޮތަށް. އަޅެ އެހެން ގޮވާލަބަ. ވަރަށް މޮޅު އިނގޭ، މާޝާﷲ. ވަރަށް، ވަރަށް މޮޅު އިނގޭ. ދެން ރަމީޒްބެ ކިޔާދީބަ ތި އަނެއް ރަށުތެރޭގަ އަދި އެހެން ވާހަކައެއް. އެންމެ ގާތް ރައްޓެހި ކުއްޖާއަށް ކިޔަނީ ކޮން ނަމެއް؟ ރާހި. ރާޒިގް. ނާ، ރާހި. ރާހިކް. ނާ، ރާހި. ރާހީން ދޯ؟ ކޮން ވާހަކައެއް ދައްކަނީ ދެކުދިން މިހެން ދިމާވީމަ؟ ދިމާވޭތަ ވަރަށް ގިނަ؟ ކީކޭ؟ ޖައްބާރު ވާހަކަ. އަދި ނޭނގުނޭ. ދޫނި. ދޫނި ވާހަކަ. އެހެންތަ؟ ދޫނީގެ ވާހަކަ، ލަވްބާޑްގެ ވާހަކަ ދޯ؟ ތިގޭގަ ގެންގުޅޭތަ ދޫނި؟ ލައްބަ. ކޮންކަހަލަ ދޫންޏެއް ހުރީ ތިގޭގަ؟ އެބަހުރިތަ އަސްދޫނި؟ އަސްދޫނި ނުހުރޭ. އަސްދޫންޏެއް ނުހުރޭ. ކޮންކަހަލަ ދޫންޏެއް ހުންނަނީ؟ ޕިންޗަރު. ޕިންޗަރު. ދެން؟ ލަވްބާޑު. ލަވްބާޑް. ދެން؟ ދެން ނުހުރޭ. އެހެން އެ ދެވައްތަރު ދޯ؟ އަނެއް މަސް ގެންގުޅެންތަ؟ މަސް ޓޭންކް ހުރޭތަ؟ ލައްބަ. އެހެންތަ؟ ކޮން ކުއްޖެއް މަނެ ދޫނި ގެންގުޅެނީ ތިގޭގަ؟ ކާންދީ ހަދަނީ ކޮން ކުއްޖެއް؟ ކާފަ. ކާފަ؟ ކާފަތަ؟ ލައްބަ. އެހެންތަ؟ ކާފަ ވަރަށް ލޯބިކުރޭ ދިރޭއްޗިއްސަށް ދޯ؟ ދިރޭއްޗިއްސަށް ލޯބިކުރުމަކީ ވަރަށް ރަނގަޅު ކަމެކޭ އިނގޭ. ދެން ކާފަ ކައިރި ބުނަންވާނެ އަބަދުވެސް އެއްޗިއްސަށް ކާންދީ، އެއްޗިހި ކުޑަކޮށް އުދުއްސާލާ، އެއްޗިހީގެ މިނިވަންކަމާއެކީގަ އުޅެލަން ކޮންމެސް ފުރުސަތެއް ދޭންވާނެޔޭ އިނގޭ. ކީކޭ ބުނާނީ ކާފަ ކައިރީގަ؟ އެއްޗިހިވެސް ކުޑަކޮށް މިނިވަންކަމަށް އެއްޗިހި އަމިއްލަ ބޭނުންވެދާނެ. ކީކޭ؟ ބަންދު ނުކޮށް. ބަންދު ކުރާނެ. ބައެއް ގަޑިގަޑި ބަންދު ކޮށްލާނެ. އެކުދިން ނިދަންވީމަ ވަންނާނެ ދާ ދޯ. އެކޭ ރަމީޒް ބޭމެވެސް ނީމެވެސް ނިދަންވީމަ ވަންނާނެ ކޮޓަރިއަށް ދޯ. ދެން އާއްމުކޮށް ގޭގަ އުޅެން ދޭކޮށް ބައެއްފަހަރު މަގުމައްޗަށް ނުކުމެލާ މިހެން ހަމަ ހިތްހަމަ ޖައްސާލަން އުޅެމެން ދޯ. އެގޮތަށް އެއްޗިހިންނަށް ވެސް އެހެން ފުރުސަތެއް ދޭންވާނެޔޭ ދޯ. ރަނގަޅުތަ އެ ވާހަކަ؟ ލައްބަ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންމާ މިހާރު ނީމް އަތުން އެއްވެސް އެއްޗެއް ހަދަންތަ އިނގޭތަ މި ކަރުދާހުން އެއްޗިހި ހަދަން؟ ކަރުދާހުން އެއްވެސް އެއްޗެއް ހަދަން އިނގޭތަ؟ ލައްބަ. ކޯޗެއް ހަދަން އިނގެނީ؟ ފްރޮގް. ފްރޮގް. ލައްބަ. ކަރުދާހުން ފްރޮގް ހަދަން އިނގޭ؟ އެހެންތަ؟ އެހެން ވެއްޖެއްޔާ އަދި އެހެން އެއްޗެއް ހަދަން އިނގޭނެ ކަންނޭ. ވަރަށް މަސައްކަތް ކޮށްޗޭ އަތުން މިހެން އެއްޗެއްޗި ހަދަން އިނގޭ. ނީމް. ލައްބަ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ ކާފަޔަށާ، މާމަޔަށާ، މަންމަޔަށާ، ބައްޕަޔަށާ، ދައްތަޔަށާ ހުރިހާ ކުދިންނަށް ރަމީޒްބޭގެ ފަރާތުން ޢީދު މުބާރަކް އަދި ރަމަޟާން ކަރީމް އިނގޭ. ލައްބަ. ކީކޭ ބުނާނީ އެކުދިން ކައިރީގަ ރަމީޒްބޭ ބުންޏޭ؟ ޢީދު މުބާރަކް. ރަމަޟާން ކަރީމް. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ ރަމީޒްބޭ މިވަގުތަށް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަރަށް މޮޅު، މާޝާﷲ. ރަމީޒްބޭ ވަރަށް ހުނަރުވެރި ކުއްޖަކާ މި ދިމާވީ ދެންމެގަ. އެގޮތަށް ވާހަކަ ދައްކާލުމާ، އަތުން މަސައްކަތް ކުރުމާ، އެކި ކްރާފްޓް ކަހަލަ އެއްޗެއް ހެދުން ނޫނީ، ކަރުދާހުން ވެސް ކޮންމެސް އެއްޗެއް ހެދުން، ފޮތިން ކޮންމެސް ކަހަލަ އެއްޗެއް ހެދުން، އިލޮށިން ކޮންމެސް ކަހަލަ އެއްޗެއް ހެދުން، އެކި އެއްޗިހި ބޭނުންކޮށްގެން ވެސް އެއްޗިހި ހުރިހާ އެއްޗެއް އެއްކޮށް ބޭނުންކޮށްގެން ވެސް ބައެއް ކުދިން އެއްޗިހި ހަދާނެ. އެހެންވީމަ ރަމީޒްބޭ އުއްމީދު މި ކުރަނީ ޢީދު ދުވަހު ނޫނަސް، ޢީދު ދުވަހު ދެން ވަރަށް ގިނަވާނެ ކަމަށް މި ބަލަނީ މި ކަހަލަ އެއްޗިހި، އެކި އެކި ކުދިން ހަދާފަ ހުންނަ އެއްޗިހި ފޮނުވަން. އެކަމު ޢީދު ދުވަހު ނޫނަސް ކުޑަކުޑަކޮށް ރަމީޒްބޭ ކުދިންގެ މިހާރުގެ ކުދިންގެ ސިކުނޑީގެ ތެއްކަން ހުރި ވަރު ބަލާލަންވެގެން ރަމީޒްބޭ މި އުޅެނީ މިފަހަރު. އެހެންމަ ތިކުދިން އަތުން ކޮންމެވެސް އެއްޗެއް ހަދާފަ، އެއީ ފޮތިން ވިޔަސް އޯކޭ، ކަރުދާހުން ވިޔަސް އޯކޭ، މި ރަބަރު ކަހަލަ އެއްޗެއް ބޭނުންކޮށްލިޔަސް އޯކޭ، ވޭސްޓްވެފަ ހުންނަ ނޫނީ ބޭނުން ނުކުރާ، ނޫނީ އިލޮށި ކަހަލަ އެއްޗެހި ވިޔަސް އޯކޭ، ކޮންމެސް އެއްޗެއް ނޫނީ މި ހުރިހާ އެއްޗެއް އެއްކޮށްލައިގެން ވެސް އޯކޭ، ބައެއް ކުދިން ހަދާނެ ވެލިން ވެސް، އަނެއް ބައި ކުދިން ހުނިން ވެސް، އެކަހަލަ ބައިވަރު އެކި އެއްޗިހި ހަދާނެ އެކި ކުދިން އެކި ގޮތްގޮތަށް އިނގޭ. މިހާރު ކުދިން ރަމީޒްބެ ނޭނގެ މި އެއްޗިހި އެނގޭނެ ކަމެއް. އެކަމަކުވެސް އުއްމީދު މި ކުރަނީ ތި ހުރިހާ ކުދިންވެސް މި އެއްޗިހި ބޭނުން ކޮށްގެން ހަދާލާނެ ކޮންމެސް މޮޅު އެއްޗެއް ތި ކުދިންނަށް އެނގޭނެ ކަމަށް. އެހެންމަ ހަދާލާފަ ތި ކުދިން ފޮނުވާނީ އިސްލާމީ މަރުކަޒަށް. އިސްލާމީ މަރުކަޒުގެ އިންނާނެ ރިސެޕްޝަނެއް، އިސްލާމިކް މިނިސްޓްރީގެ ރިސެޕްޝަން އެއީ. އެ ރިސެޕްޝަނުގަ ތިބި ކުދިން ކައިރީ އޭތި ދިއްކޮށްލާފަ ބުނާނީ، ސަލާން ގޮވާލާފަ ދިއްކޮށްލާފަ ބުނާނީ، މީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމަށް ރަމީޒްބެމެން އެ ޕްރޮގްރާމަށް ގެނައި އެއްޗެކޭ، އަހަރުމެންގެ ޕްރޮގްރާމަށް، ތި ކުދިންގެ ޕްރޮގްރާމަށް ގެނައި އެއްޗެކޭ. އެހެންމަ މީތި ރަމީޒްބެ ހަވާލުކޮށްދޭށޭ. އޭރުން އެ ކުދިން ރަމީޒްބެއަށް އޭތި ހަވާލުކޮށްދޭނެ. ރަމީޒްބެ ހިތަށް އަރަނީ މިހާ ހިސާބުން ކުއްޖަކާ ގުޅިފަ ނެތިއްޔާމުން އަނެއްކާވެސް ކުޑަކުޑަ އަޑުކޮޅެއް އިއްވާލާނަމޭ. އެ ރެޑީ ވެއްޖެއްޔާމު. އެހެންމަ އޭގެ ކުރީގަ އަދިވެސް އެއްފަހަރު ރަމީޒްބެ އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ހަނދާން ކޮށްދޭނަން. ކުޑަކުޑަކޮށް ޓެކްނިކަލް ޕްރޮބްލަމް އުޅޭތީހެން ރަމީޒްބެ ހީވަނީ. އެ ކުއްޖަކާ ގުޅިފަ ހުރީމަ ހިނގާ ވާހަކަ ދައްކާލަމާ ދޯ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ވަޢަލައިކުމް ސަލާމް. މިހާރު ގުޅިއްޖެ. ކޮން ނަމެއް ކިޔާ ކުއްޖެއް މީ؟ ކޮން ނަމެއް ކިޔަނީ؟ ޔޫއާން. ޔޫއާން. ޔޫއާން ކިހާ ހިސާބަކު މިހިރީ؟ މާލޭގަތަ ރަށެއްގަތަ؟ ދިގުރަށުގަ. ކީކޭ؟ ދިގުރަށުގަ. ދިގުރަށުގަ. އިނގޭތަ ތިރަށުގެ ދިގުމިން ކިހާވަރެއްކަން ވަނީ؟ ކިތައް މީޓަރު ހުރޭކަން، ކިތައް މޭލު ހުރޭކަން، ކިތައް ފޫޓު ހުރޭކަން، އެކަހަލަ އެއްވެސް އެއްޗެއް އިނގޭތަ؟ ނޯ. ނޭނގެ. ދެން ފަހަރަކުން ބަލާލަމާނެ އިނގޭ. ދިގުރަށުގެ ދިގުމިނަކީ ކޮބާކަމާ. ރަމީޒްބެ އަދި އެއްފަހަރު ވާނެ މި ޕްރޮގްރާމުގެ ބައްދަލުވޭތޯ ބަލަން މި ނިމުމުގެ ކުރީގަ، އީދުގެ ކުރީގަ އިނގޭ. ދެން ޔުއާންއާ ބައްދަލުވީމަ ރަމީޒްބެ އަހާނީ ތިރަށުގެ ދިގުމިނަކީ ނޫނީ ބޮޑުމިނަކީ ކިހާވަރެއްހޭ؟ ނޫނީ ތިރަށުގެ އުޅޭ މީހުންގެ އަދަދަކީ ކިހާވަރެއްހޭ؟ ތިރަށުގެ މީހުން ކުރަނީ ކޮން މަސައްކަތެއް ހެއްޔޭ؟ މިކަހަލަ ބައިވަރު ވާހަކަ ރަމީޒްބެ އަހާނެ. އެހެންމަ ޔުއާން ކުރަންވީ ކަމަކީ، އަނެއް ދެން އަންނަ ޕްރޮގްރާމްގަ ރަމީޒްބެ ބައްދަލުވުމުގެ ކުރީގަ މި މައުލޫމާތުކޮޅު ހޯދާލާ ބަހައްޓަންވީ. އިނގޭ؟ ކޮން މައުލޫމާތުކޮޅު ހޯދާނީ މިސާލަކަށް؟ ބުނެބަ ޔުއާން. ރަށުގެ ބޮޑުމިނާ ދިގުމިން ވިޔަސް. ދިގުމިނާ، ބިމުގެ ބޮޑުމިނާ، އާބާދީއާއި. ޔެސް، ވަރަށް ރަނގަޅު. އިނގޭ، މިކަހަލަ މައުލޫމާތު ޖެހޭނެ ރަށާ ބެހޭ މައުލޫމާތު ހުރިހާ ކުދިންވެސް އެނގިފަ ހުންނަ. މިހާރު ޔުއާން އުމުރު ކިހާވަރެއް؟ ޔުއާން އުމުރު ކިހާވަރެއް؟ 8. 8. އެހެންވީމަ އަދި ވަރަށް ބޮޑަށް އެނގެން ވާނެ މިހާރު އިނގޭ. ރަށާ ބެހޭ މައުލޫމާތު ވާނެ ހޯދަން. ރަށުގެ އެންމެ ދުވަސްވީ ކޮން ކުއްޖަކަށްތޯ، ކޮން ގޯއްޗެއްގެ ކޮން ކާކުތޯ، އޭތި ވާނެ ހޯދަން. އިނގޭ؟ އެންމެ ފަހުން ރަށަށް އުފަންވީ ކޮން ކުއްޖެއްތޯ، މިކަހަލަ ރަށާ ބެހޭ އާންމު މައުލޫމާތު ވާނެ ހޯދޭތޯ ބަލަން. އިނގޭ؟ ހިނގާ ޔުއާންގެ ބުރު ބަލާލަމާ ދޯ. ޔުއާން، ތައްޔާރުތަ ބުރު ބަލާލަން؟ ހިނގާ ޔުއާންގެ ބުރު. ޔުއާން ބުނަންޖެހޭނީ ހުއްޓޭށޭ އިނގޭ. ހުއްޓޭ، އެހެން ބުނާއިރު ހުއްޓޭ. ޔުއާން ބުނެ ހުއްޓޭ. ހުއްޓޭ. އަދި، އަދި، އަދި މިހާރު ބުރު ދައްކާލަން އަނެއްކާ ކުޑަކުޑަ ކަމެއް ދިމާވެ އޮތީ އިނގޭ. ހުއްޓޭ. ހުއްޓިއްޖެ. ދެން އަދި އެއްފަހަރު ބުނެ ހުއްޓޭ. ހުއްޓޭ، އެހެން ބުނެ. ބުނެ ހުއްޓޭ. ހުއްޓޭ. ގަވާއިދު މިފަހަރު އަނެއްކާވެސް މިއޮތީ އިނގޭ. ވަރަށް ގަވާއިދު ވާނެ ރަމީޒްބެ ކުދިންނަށް ވަރަށް ބޮޑަށް ދަސްކޮށްދޭން ބޭނުންވާނެ ގަވާއިދު. އެއީ ކުދިންނަކީ ވަރަށް ގަވާއިދަށް އުޅޭ، ވަރަށް ރަނގަޅަށް އުޅޭ، ވަރަށް އުސޫލުތަކަށް އަނެއް ތަބާވާ ނުވަތަ އުސޫލުތައް ބަލައިގެން، ގަވާއިދުތައް ބަލައިގެން، ގޯސް ކަންތައް ނުކޮށް، ހުރިހާ ރަނގަޅު ކަންތައް ކޮށްގެން ރަނގަޅަށް އުޅޭ ކުދިންނަށް ހެދުމަށްޓަކާ ރަމީޒްބެ މިފަހަރު އަލަށް އަނެއް ބައިވެރިކޮށްފައި ބައެއް މި ގަވާއިދުގެ ބަޔަކީ. އިނގޭ؟ ހިނގާބަ ކޮންމެސް ނަންބަރެއް ނަގަމާ. ކޮންމެސް ނަންބަރެއް ރަނގަޅަށް ނަގާބަ. ޔުއާން؟ ޔުއާން؟ ކޮންމެސް ނަންބަރެއް ނަގާބަ. މިތަނުން ކޮން ނަންބަރެއް ނަގާނީ؟ ޔުއާން ބޭނުން ނަންބަރެއް ނަގާ އެކަކު. 4. 4. އޯކޭ. 4ގަ މިއޮތީ އަނެއްކާވެސް ވަރަށް މުހިއްމު ވާހަކައެއް. އިނގޭ؟ އަދި ހިނގާބަލަ ބަލާލަމާ އެހެން ނަންބަރެއް އަޅެ ދޯ. ދެންމެގެ އާ ވާހަކައެއްވީމަ މިހާރު މިއޮތީ ކޯންޗެއް ފެންނަން؟ ޔުއާން؟ ޔުއާން؟ އަޑު އިވޭތަ ރަމީޒްބެގެ؟ ޔުއާން؟ މިހާރު ޓީވީން ފެންނަނީ ކޮން އެއްޗެއް؟ ކޮން ނިޝާނެއް؟ ޕާކު ކުރުން މަނާކަން އަންގާދޭ ނިޝާނެއް. ޕާކު ކުރުން މަނާކަން އަންގާދޭ ނިޝާނެއް. އަޅެ ހިނގާބަލަ ބަލާލަމާ ދޯ. ރަނގަޅުތޯ؟ ޕާކުކުރުން މަނާ. ވަރަށް ރަނގަޅު. އިނގޭ؟ ދިމާވޭތަ މިކަހަލަ ބޯޑާ ތިކުދިންނަށް، ޔުއާންއަށް؟ ފަހަރެއްގަ ހުރެދާނެ ކަންނޭނގެ ނޫކުލައިގެ އަނެއް މިގޮތަށް އަޅާފަވެސް ދޯ؟ ނޫނީ ނޫކުލައިގަ ވެސް. މީގެ ބޯޑު ފެނޭތަ ޕާކުކުރުން މަނާ ބޯޑު؟ ޔުއާން؟ ނުފެނޭ. އަދި ނުފެނޭ ދޯ؟ އެކަމަކު ފެންނާނެ އަދި އިނގޭ. ފެނުމުގެ ކުރީގަ މި އެއްޗިތައް ދަސްކޮށްފަ ހުރީމަ ވަރަށް މޮޅު ކުއްޖަކަށް ވާނެ. އޭރު ހަމަ ފެންނައިރަށް ދަސްލާފަ އިނގޭނެ، މީތާނގަ ބައްޕަޔާ އެއްކޮށް ސައިކަލެއް ނުބަހައްޓާނު، ޔުއާން މިތާ ސައިކަލެއް ނުބަހައްޓާނުވޭ ދޯ؟ އެގޮތަށް އޭރު އިނގޭނެނު ދޯ؟ ޔުއާން؟ ޔުއާން ކޮން ރަށެއްގަ ތިހިރީ؟ ދިގުރަށު. ދިގުރަށު. ދެންމެ ބުނީ ކީކޭ؟ ދިގުރަށާ ބެހޭ ގޮތުން ކޮން ވާހަކައެއް ހޯދާށޭ؟ ބިމުގެ ބޮޑުމިނާ، ރަށުގެ ބޮޑުމިނާ، ދެން އާބާދީ ހުރި ވަރާ އެއްޗެހި. ދެން އިނގޭތަ ތިރަށުން އެންމެ ފަހު، އެންމެ ދުވަސްވީ ކޮން ގޭގެ ކުއްޖެއްކަން؟ މީހެއްކަން؟ ނޭނގެ. އެވެސް ވާނެ ހޯދަން. ހޯދާފަ އެ މީހާ ކައިރީގަ ޖެހޭނެ، އެ ބޭބެ ކައިރިން ނޫނީ އެ ދައްތަ ކައިރިން ޖެހޭނެ ވަރަށް ވާހަކަ ހޯދަން. ރަށާ ބެހޭ ވާހަކަ. ވަރަށް ބައިވަރު ވާހަކަ ކިޔާދޭނެ. ބޭބެމެން ކުޑައިރުގަ މިރަށް އޮންނަނީ މިގޮތަށޭ، ބޭބެމެން ކުޑައިރުގަ ކާބޯނީ މިގޮތަށޭ ކިޔާ ވަރަށް މޮޅު ވާހަކަ ކިޔާދޭނެ، ވަރަށް ރީތި ވާހަކަ ކިޔާދޭނެ، ރަށާ ބެހޭ ތާރީޚީ ވަރަށް މުހިއްމު ވާހަކަތަކެއް ކިޔާދޭނެ. އެންމެ ދުވަސްވީ މީހުންގެ މިކަހަލަ ވާހަކަތައް ވަރަށް ބޮޑަށް އަޑުއަހަންވާނެ އިނގޭ. އެހެންމަ ދެން އަންނަ ފަހަރަކަށް ރަމީޒްބެ ދެމީހުން ބައްދަލުވުމުގެ ކުރީގަ ޖެހޭނެ މިކަހަލަ މައުލޫމާތުކޮޅެއް، ރަށާ ބެހޭ ކޮންމެސް މައުލޫމާތުކޮޅެއް ރަމީޒްބެ ދޭން އިނގޭ. ޔުއާން ބޭނުން މައުލޫމާތުކޮޅެއް ދޭނީ، އެކަމަކު ރަށާ ބެހޭ ގޮތުން މައުލޫމާތުކޮޅެއް ރަމީޒްބެމެންނަށް ދޭނީ. އޯކޭތަ؟ ބަރާބަރު. އެހެންމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށްވެސް ރަމަޟާން ކަރީމް އަދި ޢީދު މުބާރަކް އިނގޭ. ރަމަޟާން މުބާރަކް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ރަމީޒްބެ މިހާރު ޕްރޮގްރާމް މިއޮތީ ގާތްގަނޑަކަށް މެދަކާ ހަމައެއްވަރު ތަންކޮޅެއް މިކޮޅަށް އައިސް. އެކަމަކުވެސް އަނެއްކާ ކުއްޖަކާ ގުޅާފަ ހުރީމަ، އެސްއެމްއެސް ކޮށްލާނެކަން ބުނެދޭން. ރަމީޒް އޯން އެކަމަކު ކުއްޖަކާ ވާހަކަ ދައްކާލާނަން އިނގޭ. އައްސަލާމު ޢަލައިކުމް. ސަލާމް. ވަޢަލައިކުމް ސަލާމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ކޮން ކުއްޖެއް؟ އަމީނާ. އަމީނާ؟ އަމީނާތަ، އަލައިނާތަ؟ އަލައިނާ. އަލައިނާ. އޯކޭ. އެހެންވީމަ އަލައިނާ ދޯ ކިޔާނީ އަހަރުމެންނަށް. އެހެންތަ ބުނޭ މާނާގަ އޮންނަނީ؟ އަލިފެއްތަ އޮންނަނީ، އައިނެއްތަ އޮންނަނީ އަލައިނާ ކިޔާއިރުގަ؟ އައިނެއް. އައިނެއް. އެހެންވީމަ އަލައިނާ ދޯ؟ މާޝާﷲ. ހާދަ ރީތި ނަމެކޭ ތީ. ކޮން ކުއްޖެއް ދިން ނަމެއް ތީ؟ މަންމަ. ޔަގީންތަ މަންމަކަން ތި ނަން ދިނީ؟ އެކަމަ ހާދަ ހީވޭ ބައްޕަ ދިން ނަމެއްހެން ތީ. އަޅެ އަހާއްޗެ މަންމަ ކައިރި، ބައްޕަތޯ މަންމަތޯ އަސްލު މި ނަން ދިނީ؟ އިނގޭ؟ އަލައިނާ ކޮންތާ ތި ހުރީ؟ ދޮންތިމެންގަ. ކީކޭ؟ ދޮންތިމެންގޭގަ. ދޮންތިމެންގޭގަ ދޯ؟ މާލޭގަތަ؟ ރަށުގަ. ކޮން ރަށެއް؟ މާޅޮސް. މާޅޮސް. އެހެންވީމާ ދޮންތި ބުނެދީބަ، މާޅޮސް އޮންނާނީ ކޮން އަތޮޅެއްގަ؟ އަލައިނާ ބުނެދީބަ. ކީކޭ؟ ރަމީޒްބެ ތަންކޮޅެއް އަޑު މަޑޭ، އެހެންވެގެން މިއުޅެނީ އިނގޭ. ކުޑަކޮށް ބާރަށް ބުނެބަ. އަލިފް އަތޮޅު. އަލިފް އަތޮޅުގަ މާޅޮސް އޮންނަނީ ދޯ؟ އެހެންތަ؟ މާޅޮސްގަ ތިބޭނެ ރަމީޒްބެގެ ވަރަށް ގާތް ކުދިން އިނގޭތަ؟ ފަހަރެއްގަ މަންމަމެންނަށް ނޫނީ ބައްޕަމެންނަށް އެނގިދާނެ ކަންނޭނގެ އިނގޭ. ވަރަށް ގާތް ކުދިން ތިބޭ ރަމީޒްބެގެ. ދެން ކުޑަކޮށް ކިޔާނީ އަބްދުﷲއެއް އުޅޭނެ، މުހުސިނުއެއް އުޅޭނެ. އެކަހަލަ ބައިވަރު ނަންތަކެއް އުޅޭނެ އިނގޭ. ދެން ބުނަންތަ؟ ދެން ކިޔާލަ ދީބަލަ ތިރަށުގެ ކޮންމެސް ވާހަކައެއް މި ޕްރޮގްރާމް ބަލާ ކުދިންނަށް. މާޅޮސްއަކީ ކޮންކަހަލަ ރަށެއްތޯ؟ މާޅޮސްއަށް ކުދިން ދާހިތްވާ ކަހަލަ ވާހަކައެއް އަޅެ ބުނެބަލަ. ކީކޭ؟ ވަރަށް ރީތި ރަށެއް. ވަރަށް ދާހިތްވާނެ އެހެންވެ. ދެން ކުދިން އެންމެ ދާހިތްވާނީ ކީކޭ ބުނީމަ ރަށުގެ ވާހަކައެއް؟ ބީޗް ވަރަށް ރީތިތަ؟ ލައްބަ. ދެން މޫދު ސާފުތަ ވަރަށް؟ ވަރަށް ރީތި. ވަރަށް ރީތި. ދެން ތިރަށުގެ ކުދިން ކުނި އަޅަނީ ކޮންތާކަށް؟ ކޮންތާކަށް ރަށުގެ ކުދިން ކުނި އަޅަނީ؟ ކުނިގޮނޑު. ކުނިގޮނޑަށް އަޅަނީ. މަގުމައްޗަށް ކުނި އަޅާތަ ކުދިން؟ އަހަ. ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވެ ހިނގާބަލަ ކޮންމެސް މަންޒަރެއް ބަލާލަމާ އަޅެ ދޯ. ކޮން މަންޒަރެއްތޯ ފެންނަނީ އަޅެ ދޯ؟ އަލައިނާ؟ ލައްބަ. އޯކޭ. ކޯންޗެއްބާ މިއޮތީ ފެންނަން ދޯ؟ ބޮކިތަކެއް ކަންނޭނގެ. ކޯންޗެއް މީ؟ ހީވަނީ ދަނޑުގަ ދިއްލާފަ ހުރި ބޮކިތަކެއްހެން. ކޯންޗެއް؟ ބަނަސް. ބަނަސް؟ ބަނަސް. ޔަގީންތަ؟ އަޅެ ހިނގާބަލަ ބަލާލަމާ. ރަމީޒްބެ ބަލާލީމަ އެނގޭނީ. ހަމަ ބަނަހާ ވައްތަރީ ދޯ؟ ވަރަށް މޮޅު އިނގޭ. ރަމީޒްބެ ހީކުރެކޭ ބޯޅަ ދަނޑު އެއްޗެހި ދިއްލާފަ ހުރޭނު މި ދަނޑި، ލައިޓުތަކެއް ބައިވަރު ދޯ؟ އެކަހަލަ ވަށް ބޮކިތަކެއް ޖަހާފަ ހުރީމަ ރަމީޒްބެ ހީވީ އެޔާއޭ. ވަރަށް ވައްތަރު އޭގެ އެއްޗަކާ ދޯ؟ އަލައިނާ؟ ލައްބަ. އަލައިނާ ރަމީޒްބެ މިވަގުތު ވަކިވެލާނަން. އެކަމަކު ހުރިހާ ކުދިންނަށް ރަމީޒް ބޭމެންގެ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މާޝާﷲ، ވަރަށް ބޮޑަށް މަރުޙަބާ. ރަމީޒް ބޭމެން ގުޅާލީމަ އަދި ރަމީޒް ބޭމެން މާ އުފާވެއްޖެ. އަދި އެހެން ދުވަހަކުން ގުޅާލައްޗޭ އިނގޭ ކޮންމެސް ފަހުން ދުވަހަކުން އިނގޭ. އަލައިނާ؟ އިންޝާﷲ. އިންޝާﷲ. ދެން އަލައިނާ ހަދަންވީ ގޮތަކީ، އަލައިނާގެ އަތުން ކޮންމެސް ކަރުދާހުން ނަމަވެސް ކޮންމެސް އެއްޗެއް މިހެން ހަދާލާފަ މާލެ ފޮނުވާލަންވީ އިސްލާމީ މަރުކަޒަށް އިނގޭ. ރޯދަ ކުދިން ޕްރޮގްރާމަށް ރިސެޕްޝަނަށް. ހެދޭނެތަ އެގޮތަށް؟ އޯކޭ. އަޅެ ބައްޕަ ކައިރި ބުނެލައްޗޭ ކޮންމެސް އެއްޗެއް އަލައިނާގެ ފޮނުވާދީބަލާށޭ، ކޮންމެސް އެއްޗެއް ހަދާލާފަ އިނގޭ. އޯކޭ، ފަނުން އެއްޗެއް ހަދާލާފަ ވެސް، ކަރުދާހުން ވެސް، ފަނުން ވެސް، ފަނުން ހަދާނެ ވަރަށް ގިނަ އެއްޗިހި ދޯ؟ ބުނާނަ. ބުނާތި، ކޮންމެސް ބުނާތި އިނގޭ. ދެން ބުނާތި އޭގެ ޖަހާލައްޗޭ އަލައިނާގެ ނަން އިނގޭ. އިނގޭ؟ ވަރަށް ރަނގަޅު. އެހެންވީމަ ރަމީޒް ވަކިވެލާނަ އަލައިނާގެ ކޮންމެސް އެކަހަލަ ރީތި އެއްޗެއް ލިބޭނެ ކަމަށް އުއްމީދު ކޮށްފަ އިނގޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ލައްބަ. އޯކޭ. އޯކޭ. ރަމީޒް، މިހާ ހިސާބުން މި ކުޑަކުޑަކޮށް ތިކުދިންނަށް މި އަނެއްކާވެސް އެއްކަލަ ކަހަލަ ކުޑަކުޑަ އަޑުކޮޅެއް އިއްވާލަން މިވަނީ. އެކަމަކު އެ ކުރީގަ ކުޑަކުޑަކޮށް މި ބުނެލާނަ ޕްރޮގްރާމްގެ ވާހަކަވެސް އަދި ތިކުދިންނާ ރަމީޒް ބޭ މިހެން ކޮންމެސް އަބަދުވެސް ދައްކާލަން ޖެހޭ ވާހަކައެއް. އެންމެ ފުރަތަމަ ހަނދާންކޮށްދޭނީ ތިކުދިން އެސްއެމްއެސް ކޮށްލާނެ ގޮތް. އެއީ 7924881 ނަންބަރު ފޯނަށް ތިކުދިން ނަމާ އުމުރު ޖަހާފަ މެސެޖް ކޮށްލާނެ. ދެން ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރަންވާނެ މި މެސެޖް ކޮށްލާފަ ވަގުތުން ފޯނަށް އިންތިޒާރު ކުރަން. ދެން އެއީ އެ ފުރަތަމަ ވާހަކަ. ދެވަނަ ވާހަކަޔަކީ މި ޕްރޮގްރާމަކީ ކުދިންނަށް އިނގޭތަ ކޮން ޕްރޮގްރާމެއްކަން، އަސްލު ކީއްވެގެން ގެންނަ ޕްރޮގްރާމެއްކަމެއް؟ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން މި ޕްރޮގްރާމް މި ގެންނަނީ، ތިކުދިންނާ ހަމަޔަށް މި ގެނެސްދެނީ، ތިކުދިންނަށް ހަމަ އިނާމުތަކެއް ދިނުމާ، ތިކުދިންގެ ސިކުނޑިއަށް ތަރައްޤީ ގެނައުމާ، ތިކުދިންގެ ހުނަރުވެރިކަން ބައިވަރު ކުދިންނަށް ދައްކާލުމާ، ތިކުދިންގެ މި ވަގުތުކޮޅަކީ ވެސް އުފާވެރި މަޖާ، ކީކޭ ބުނާނީ، މި ރަނގަޅު ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ އިސްލާމިކް މިނިސްޓްރީން މި ޕްރޮގްރާމް މި ގެންނަނީ. އެހެންމަ ހުރިހާ ކުދިންގެ ފަރާތުން ރަމީޒްބެ ބުނާނަ، އިސްލާމިކް މިނިސްޓްރީގެ ހުރިހާ ކުދިންނަށާ، ސްޓޫޑިއޯ ކުދިންނަށާ، މިނިސްޓަރަށާ، ހުރިހާ ކުދިން ކައިރި ބުނާނަ، ތި ހުރިހާ ކުދިންގެ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ. މިހާރު ދެވަނަ އަހަރޭ މި ޕްރޮގްރާމް ގެންނަން. މި ޕްރޮގްރާމް ހުއްޓާނުލާ ކުރިއަށް ގެންދެވޭތޯ ވާނެ ކޮންމެސް ގޮތަކުން ބަލަން ދޯ. ކޮންމެއަކަސް ދެން ރަމީޒްބެ މިހާ ހިސާބުން އެނބުރިލާނަން އަނެއްކާވެސް ތިޔަ ހުރިހާ ކުދިންނަށް ވަރަށް ރީތި އަނެއްކާވެސް އެއްކަލަ ކަހަލަ ކުޑަކުޑަ އައިޓަމެއް ގެނެސްދޭން. Who's there? It's Ramadan. Welcome, O month of mercy, the month of mercy. Where have you been, Ramadan? We've waited for you such a long time. Ramadan. We miss you so. Where have you been? Please do come in, come in, come in and stay for good. Everything's so nice when you're around. We've waited long, my iman is weak. Please help me to pray through the night and fast the days to feed the poor. Who's there? It's Ramadan. Welcome, O month of mercy. You are the month of mercy. Knock, knock, knock. Where have you been, Ramadan? Where have you been? Waited for you such a long time. Ramadan. The time is here to really strive, strive and be the best Muslim I can. Go to the mosque, go to every single day and every night. Inshallah, I'll do my best, best to please Allah and read Quran as best I can. Knock, knock, look who's here. Ramadan is here again. Ramadan, our favorite month. Ramadan, we miss you here. Knock, knock, look who's here. The month that's known as the mercy. The month that makes me so happy. Welcome, O month of Ramadan. Welcome, O Ramadan. We miss you so. Where have you been? Please do come in, come in and stay for good. Everything's so nice when you're around. We've waited long, my iman is weak. Please help me to pray through the night and fast the days to feed the poor. The time is here to really strive and be the best, be the best that I can. Go to the mosque every single day and every night. Inshallah, I'll do my best to please Allah and read Quran as best I can. Ramadan is coming. Marhaba. It's Ramadan. Ramadan. އަދި އަނެއްކާވެސް ޕްރޮގްރާމް ބަލަމުން ގެންދާ ހުރިހާ ކުދިންނަށް ރަމީޒް ބޭގެ ފަރާތުންނާ އަދި މި ހުރިހާ ކުދިންގެ ފަރާތުން މަރުޙަބާ ކިޔަން. މިއަދުގެ ޕްރޮގްރާމް މިހާރު މަތި ގާތްގަނޑަކަށް ދެން ނިންމާލާ ހިސާބުން ރަމީޒް އުއްމީދު ކުރަން އަދި އެއްކުއްޖަކާ ގުޅާލެވޭނެ ކަމަށް. އެކަމަކު އޭގެ ކުރީގަ ރަމީޒް މިއަދު ކޮންމެހެން ވެސް ހަނދާން ކޮށްދޭނަން. ތި ހުރިހާ ކުދިން ވެސް ކުރިން ވެސް ބުނިހެން ބައެއް ކުދިން އަދި އެބައުޅޭ ވަރަށް މަދު ކުއްޖަކު އިނާމު ނުގެންގޮސް. އެހެންވީމަ އިނާމު ގެންދަން ތި ހުރިހާ ކުދިންނަށް ރަމީޒް ބޭ ހަނދާން ކޮށްލަދޭން. އިނާމު ގެންދަން ތިކުދިން ހަދާނެ ގޮތަކީ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒަށް އަންނާނީ އައިސް ރިސެޕްޝަނުގަ ބުނާނީ ރޯދަ ކުދިންގަ ބައިވެރި މިވެނި ކުއްޖެއްގެ އިނާމު ބަލައޭ މިއައީ. އޭރުން އެ ކުއްޖާގެ އިނާމު ރަމީޒް ބޭމެން އެ ބަލައި އަންނަ ކުއްޖާގެ އައިޑީ ކާޑް ނޯޓް ކޮށްލާފަ ފޮނުވާލާނެ ނުވަތަ ހަވާލު ކޮށްލާނެ. އެހެންވީމަ އިނާމު ގެންދަން ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް ހަނދާން ކުރަންވާނެ. މި ޕްރޮގްރާމްގަ ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ލިބޭ އިނާމުތަކާ، ލިބޭ މައުލޫމާތުތަކާ، އަދި މި އުފާވެރިކަން އަބަދުވެސް ދެމެހެއްޓެނިވި ގޮތެއްގަ ގެންދެވޭތޯ ރަމީޒް ބޭ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ. ދެން ރަމީޒް ބޭ އުއްމީދު މި ކުރަނީ ތިޔަ ހުރިހާ ކުދިން ވެސް މިހާރު ޕްރޮގްރާމް ދެން ނިމިގެން ވިޔަސް އަދި އޮންނާނެ ވަރަށް ގިނަ ވަގުތުކޮޅެއް، ކޮންމެސް ވަރަކަށް ޤުރުއާން ކިޔަވާލެވޭނެ ވަގުތުކޮޅެއް. އެހެންވީމަ ކޮންމެސް ކުޑަކުޑަ އެތިކޮޅެއް ނަމަވެސް، ނުވަތަ ކުޑަކުޑަ މިންވަރެއް ނަމަވެސް ތިކުދިން ވާނެ ކިޔަވާލެވޭތޯ ބަލަން. ދެން ރަމީޒް ބޭ ތިކުދިންނަށް ހަނދާންކޮށްދޭ ވާހަކަޔަކީ، މި އީދުގެ ޕްރޮގްރާމްގެ ވާހަކަ. މިހާރު ދެން މެދަކާ ހަމައަށް އައިމަ ރަމީޒް ބޭ ކުރިންވެސް ބުނިހެން ވަރަށް ގިނައިން އީދުގެ ވާހަކަ ދެއްކޭނެ، ދައްކާނެ. އެއީ އީދަށް މިފަހަރު މިއުޅެނީ ރަމީޒް ބޭ ހިތަށް އަރާ މިވަނީ ވަރަށް ބޮޑު ޕްރޮގްރާމެއް ގެންނާނަމޭ. ތިކުދިންނަށް ވަރަށް ތަފާތު ޕްރޮގްރާމެއް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަމޭ. އެހެންވީމަ ތިކުދިންގެ ބައިވެރިވުން މީގަ ވަރަށް މުހިންމުވާނެ. ތިކުދިން އަތުން ކޮންމެސް އެއްޗެއް ހަދާލާފަ އީދު ކާޑު ނޫނީ އީދު ތަހުނިޔާ ކޮންމެސް އެއްޗެއް ތިކުދިންނަށް ފޮނުވާލާނެ. އަދި އޭގެ އިތުރުން އެ ޕްރޮގްރާމްގަ އޮންނާނެ ބައިވަރު އިތުރު ކަންތައްތަކެއް. އެ ވާހަކަ ދެން ރަމީޒް ބޭ އަދި ތަންކޮޅެއް ކައިރީމަ އެ ވާހަކަ ދައްކާލާނެ. އެކަމަކު އަދިއެކަމު މިހާ ހިސާބުން މި ބުނެލަނީ އީދު ޕްރޮގްރާމް އޮންނާނެ ވާހަކަ އެކަނި. އެހެންވީމަ އެޔަށް ތައްޔާރުވުމުގެ ގޮތުން ރަމީޒް ބޭ މިހާރުންސުރެން ތި ހުރިހާ ކުދިންނާ މި ވާހަކަ މި ދައްކާލަނީ. އިނގޭ؟ ކުއްޖަކާ ގުޅިފަ ހުރީމަ މިއަދުގެ އެންމެ ފަހު ބައިވެރިޔާއަށް ފަހަރުގަ ވުން އެކަށީގެންވޭ އަދި ގުޅާލާނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މި ގުޅަފަ މިރީ؟ އަންޖުމް. އަންޖުމް. ލައްބަ. އަންޖުމް ކިހިނެއް ހާލު؟ ރަނގަޅު. އަންޖުމް ކޮންތާކު ތި ހުރީ؟ މާލޭގަ. މާލޭގަ. އަންޖުމް ދަނީ ކޮން ސްކޫލަކަށް؟ އަރަބިއްޔާ ސްކޫލް. އަރަބިއްޔާ ސްކޫލް. އަޅެ އަރަބިން ކުޑަކޮށް ވާހަކައެއް ބުނެލިދާނެތަ ރަމީޒް ކައިރީ؟ ނޯ. މިސާލަކަށް ކޮންމެސް ވާހަކައެއް އަޅެ ރަމީޒް ބޭ ކިޔާލިބަ އަރަބިން. މިސާލަކަށް މި އަހަރެންގެ ނަމަކީ މިވެނި ނަމެކޭ، އަހަރެން އުޅެނީ މިވެނި މަދަރުސާއެއްގެ، އެކަހަލަ އެ ބައިތައް ބުނެދީބަ އަރަބިން އަޅެ. އަމިއްލަ ތަޢާރަފެއް ދީބަ އަޅެ އަރަބިން. އިނގޭތަ ތަޢާރަފް ބުނީމަ އިންޓްރޮޑަކްޝަނެއް؟ މި އަމިއްލަ އިންޓްރޮޑިއުސް ވެލަން، ތަޢާރަފް ވެލަން. ލައްބަ. އެގޮތަށް އަރަބިން އަޅެ ތަޢާރަފް ވެލަދީބަ. ލައްބަ. ފައްޓާ. މިސާލަކަށް ކުއްޖަކު އެހިއްޔޯ ތީ ކޮން ކުއްޖެއް ހެއްޔޭ؟ ކީކޭ ބުނާނީ؟ اسمي مريم أنجم بنت شمهل. ކީކޭ؟ اسمي مريم أنجم بنت شمهل. އަދި ސާފެއް ނުވިޔޭ. اسمي مريم أنجم بنت شمهل. އޯކޭ. އެއީ ނަމުގެ ވާހަކަ ދޯ؟ ދެން ކޮންތާކު އުޅެނީ؟ މާލޭގަ. މާލޭގަ. ދެން ކޮން ސްކޫލެއްގަ ކިޔަވަނީ؟ مدرسة العربية الإسلامية. މިހާރު ބުނެދެންވީ މިގޮތަށް އެގޮތަށް ސުވާލު ކުރިން ބުނާނީ، މިސާލަކަށް އަހަރެން އުޅެނީ މާލޭގޭ، އަހަރެންގެ ރަށަކީ މާލެޔޭ، އަހަރެން ކިޔަވަން ދަނީ އަރަބިއްޔާށޭ. އެގޮތަށް އަހަރެން ވެސް ލާފަ، ކިޔަވަން ދަނީ ވެސް ލާފަ، އަރަބިއްޔާ ވެސް ލާފަ، އެގޮތަށް ހަމަ ޖުމްލަ ހަދާލަދީބަ. އަރަބިން ބުނެދޭންވީ އެ ވާހަކަ. އެގޮތަށް. އިނގޭތަ ބުނެދޭން؟ ލައްބަ. ރަމީޒްބެ ހީވަނީ އަރަބިން ތިހާވަރަށް ދިޔައްޔާމު އެނގޭނެހެން ކޮންމެ އެގޮތަށް ބުނެދޭން. ކީކޭ ބުނާނީ؟ أنا أدرس في المدرسة العربية الإسلامية. أين تسكن؟ އެހެން ބުނީމަ ކީކޭ ބުނާނީ؟ ކޮންތާކު އުޅެނީ، ކޮން ގޭގަ ނޫނީ، ކޮން ރަށެއްގަ ނޫނީ، ކޮން ތަނެއްގަ އެގޮތަށް ބުނެއްޖިއްޔާ ކީކޭ ބުނާނީ؟ މާފަންނު. މާފަންނު. އޯކޭ، ވަރަށް ރަނގަޅު. އިނގޭ، ހިނގާ ބުރު ބަލާ. މިގޮތަށް ރަމީޒްބެ ކުޑަކުޑަކޮށް މިހެން މި އަނެއް ވާހަކަ ދައްކާލީ، ވަރަށް ގިނައިން ކުދިންނަށް އަރަބިއްޔާގަ އުޅޭ އަދި އަރަބި ކިޔަވާ ކުދިން ވެސް ވަރަށް ގިނަ މިހެން ވާހަކަ ދައްކަން ވީމަ ވަރަށް ޖެހިލުން ވާނެ. ނުދެއްކިފަ ހުރެދާނެ. އެކަމަކު ކިޔާ ހުރިހާ އެއްޗެއް ބަރާބަރަށް އެނގޭނެ. އެއީ ކީއްވެގެންކަން އެނގޭތަ؟ ލައްބަ. ލައްބަ. އެއީ އެގޮތަށް ވާހަކަ ނުދައްކާތީ، ބޭނުން ނުކުރާތީ. އިނގޭ؟ އަރަބި ބަހަކީ ބޭނުން ނުކުރަންޏާ ވަރަށް އަވަހަށް ހަނދާން ނެތޭ އެއްޗެއް. އިނގޭ؟ އެހެންވީމަ ގޭތެރޭގަ އުޅޭއިރުވެސް ކޮންމެސް ކުޑަކުޑަކޮށް ޖެހޭނެ އަރަބި ބަސް ބޭނުން ކޮށްލަން. އިނގޭ؟ އޭރުން ޓެސްޓް އެއްޗެއްގަވެސް ވަރަށް މޮޅުވާނެ. ހިނގާ ބުރު ބަލާލަން ދޯ. އޯކޭ. އަންޖުމްގެ ބުރު. ރެޑީތަ؟ އަންޖުމް. އަންޖުމް ބުނޭ ހުއްޓޭށޭ. ހުއްޓޭ. އޮހޮ، އަންޖުމް ބުނެދޭން ހުއްޓޭ. ރަމީޒް ބުނިތަނާ ހުއްޓުނީ. މީ ތިނެން ރަމީޒްބެ އިން ފީޑުކޮށްފަ ހުއްޓޭ ބުނާއިރު ހުއްޓޭ ގޮތަށް ކަންނޭނގެ ދޯ. އަޅެ ބުނެބަ ހުއްޓޭށޭ. ހުއްޓޭ. އެހެނޭ. ވަރަށް ރަނގަޅަށް މި ދިމާވި ކޮންމެއަކަސް އިނގޭ. އަރަބިއްޔާ ގުޅޭ ކުދިންނަކީ ވަރަށް ރީތިކޮށް ޤުރުއާން ކިޔަވާ ކުދިން. ހިނގާބަލަ އަންޖުމްގެ ޤުރުއާން ކިޔަވަން އަޑުއަހާލަމާ ދޯ. ހިނގާ އަޑުއަހާލަމާ. އަޢޫޛު ކިޔާފަ، ބިސްމިން ކިޔާފަ ފައްޓާ. ލައްބަ. އޯކޭ. ފައްޓަވާ. ލައްބަ. އަޢޫޛު ކިޔާފަ، ބިސްމިން ކިޔާފަ. ލައްބަ. ފައްޓާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. މާޝާﷲ، މާޝާﷲ. ވަރަށް، ވަރަށް ރީތި ކިޔަވައިލި އިނގޭ. ދެން އެހެންމަ ރަމީޒްބެ މިހިސާބުން މި ވަކިވެލަނީ. ދެން އަންނަ ޕްރޮގްރާމެއްގެ ރަމީޒްބެއާ ބައްދަލު ވެއްޖިޔާމު، އަރަބިން އެއްކަލަހެން އަމިއްލައަށް ތަޢާރަފް ވާން ކުޑަކޮށް ފަރިތަކޮށްލާ ހުންނަންވާނެ. އިނގޭ؟ އެނގޭނެކަން ރަމީޒްބެ އެނގޭ. އެކަމަކު އެހެން ތަޢާރަފް ވާން އެގޮތަށް މަސައްކަތް ނުކުރާތީ ނޫނީ ވާހަކަ އަދި ގިނައިން ނުދައްކާތީވެ ކުޑަކުޑަކޮށް އުނދަގޫވަނީ ބަސްތައް އަތުރާލަން ދޯ. އެހެން އަމިއްލަ ތަޢާރަފެއް އަރަބިން ދެވޭ ވަރަށް ދެން އަންނަ ދުވަހަކުން ވާނެ ފަރިތަކޮށްލަން. އިނގޭ؟ ލައްބަ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނެ. އިނގޭ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ. އަދި ރަމީޒްބެ ދެން ގުޅޭނީ ގައިމުވެސް މި މިއަދުގެ އެންމެ ފަހު ބައިވެރިޔާޔާ ނުވަތަ ފަހު ކުއްޖާޔާ. ރަމީޒްބެ ހީވަނީ މިހިރީ ގުޅިފަހެން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އަލޫކް. އަލޫކް، ކިހިނެއް ހާލު؟ ރަނގަޅު. އަލޫކް އުޅެނީ ކޮން ސްކޫލެއްގަ؟ ފަލާހު ޕްރީ ސްކޫލް. ފަލާހު ޕްރީ ސްކޫލް. ފަލާހު ޕްރީ ސްކޫލަކީ ރަމީޒްބެ ވަރަށް ލޯބިވާ ސްކޫލެކޭ އިނގޭތަ؟ ލައްބަ. ފަލާހު ޕްރީ ސްކޫލްގެ ޕްރިންސިޕަލަށް ކިޔަނީ ކޮން ނަމެއް؟ އިނގޭތަ؟ ނޭނގެ. ޓީޗަރަށް ކިޔަނީ ކޮން ނަމެއް؟ ކްލާސް ޓީޗަރަށް؟ ނާޒު އާންޓީ. ނާޒު. މިސާލަކަށް، މި އަލޫކް މިހާރު ޓީވީން ނުވަތަ މިގޮތަށް ވާހަކަ، ޕްރޮގްރާމްގަ ވާހަކަ ދައްކާއިރުގަ ނާޒު އާންޓީ އިނދެދާނެ ކަންނޭނގެ ޓީވީ ބަލަން. އިނދެއްޖާމު ނާޒު އާންޓީ ކައިރި ކީކޭ ބުނާނީ؟ ތެންކް ޔޫ. ކޮން ކަމަކަށް؟ ކޮން ކަމަކަށް ތެންކް ޔޫ ބުނާނީ؟ ތި ބުނަނީ؟ ކީއްވެގެން؟ ފުރުޞަތު ދިނުމަށް. ކީކޭ؟ ކީއްވެގެންނޭ؟ ނާޒާންޓެ މިހާރު އިންނާނެ ވަރަށް އުފަލުން އިނގޭ. ހަމަ ހުރިހާ ކޮލުދަތް ވެސް ފެންނަން ކަންނޭނގެ މިހާރު އިންނާނެ. ކިޔަވަދޭތީ. ކިޔަވަދޭތީވެ. ވަރަށް މޮޅަށް ރަނގަޅަށް ކިޔަވަދޭތީވެ ދޯ، މާޝާﷲ. ޔަގީން މިހާރު ހަމަ ކައިރީގަ ހުރިނަމަ ހަމަ ވަރަށް އުފާވާނެ، ބުނާނެ ކަންނޭނގެ ހަމަ ތެންކް ޔޫ ވެރީ މަޗް ދޯ. ނާޒާންޓީ މިހާރު ހުންނަ ކޮލުދަތްތައް ވެސް ފެންނަން ކަންނޭނގެ ދޯ. ހިނގާބަލަ ބުރު ބަލާލަމާ ދޯ. އަލޫކް. ލައްބަ. އޯކޭ، އަލޫކްގެ ބުރު. އަލޫކް ބުނަންވާނެ ހުއްޓޭށޭ އިނގޭ. ބުނޭ ހުއްޓޭ. އަލޫކް. ލައްބަ. ބުނޭ ހުއްޓޭށޭ ބުރު ކައިރީގަ. ހުއްޓޭ، އެހެން ބުނޭ. ހުއްޓޭށޭ. ހުއްޓޭ. މަދަހައެއް ކިޔާލަން ޖެހިފަ މިހާރު މަތި. އަލޫކް އިނގޭތަ އެވެސް މަދަހައެއް ކިޔާލަން؟ އަލޫކް. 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 އައްލާހު އަކްބަރު. މަދަހައެއް ކިޔާލަން އިނގޭތަ؟ ނޭނގެ. ނޭނގެ. ދެން ކޯއްޗެއް މިސާލަކަށް މި ޤުރުއާން ކިޔަވާލަން އިނގޭ؟ ގައިމުވެސް ފަލާޙް ޕްރީ ސްކޫލް ކުދިން ވަރަށް މޮޅަށް ޤުރުއާން ކިޔަވާނެ. އެއީ ޔަގީންކަމެއް ރަމީޒްބެ. ލައްބަ. އަޅެ ހިނގާބަ ކުޑަކުޑަ ތަންކޮޅެއް އަޑުއަހާލަމާ އަދި. ދޯ؟ އަޢޫޛު ކިޔާފަ ބިސްމި ކިޔާ ފައްޓަވަ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. މާޝާﷲ، ވަރަށް ވަރަށް. ރަމީޒް ބުނިނު އޭރުގަވެސް ފަލާޙް ޕްރީ ސްކޫލް ކުދިންނަކީ ޤުރުއާނަށް ވަރަށް މޮޅު ކުދިން އިންޝާﷲ. ރަމީޒްބެ ތަޖުރިބާ ކުރެވިފަ ހުރީ ފަލާޙް ޕްރީ ސްކޫލް އެގޮތަށް ޤުރުއާނަށް ޚާއްޞަ އަހައްމިއްޔަތުކަމެއް ދޭ، ޤުރުއާން ދެކެ ވަރަށް ލޯބިވާ ކުދިންތަކެއް އުޅޭ ސްކޫލެއް ކަމަށް. ބޮޑެތި ކުދިންނާ، ޓީޗަރުންނާ، ޕްރިންސިޕަލްއާ ހުރިހާ ކުދިން ވެސް ދޯ. އެކަމަކު ދެން ފަހަރަކު ވާނެ ޕްރިންސިޕަލްގެ ނަން ހޯދޭތޯ ބަލަން ދެން ފަހަރަކުން ބައްދަލުވާއިރު އިނގޭ. އޯކޭތަ؟ ލައްބަ. އެހެން ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން، ވަގުތު ހަމަވެފަ އޮތީމަ. ހުރިހާ ކުދިންނަށް ރަމީޒްބެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާދޭތި އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިހާރު މިއޮތީ ޕްރޮގްރާމް ނިންމާލާ ހިސާބަށް އާދެވިފަ. އާދެވުނު އިރުގަ ފުދޭވަރަކަށް ކުދިންނާ ގުޅާލެވިއްޖެ. ރަމީޒްބެ މާދަމާވެސް ތިކުދިންނާ ބައްދަލު ކޮށްލާނީ ހަމަ މުޅިން އާ ޕްރޮގްރާމަކާއެކީގަ. މާދަމާގެ ޕްރޮގްރާމްވެސް ތިޔަ ހުރިހާ ކުދިން މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. ދުރާ ގާތުން ޕްރޮގްރާމް ބެއްލެވި އަދި އަޑުއެއްސެވި ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ ފަރާތުންނާ، ރަމީޒްބެގެ ޓީމުގެ ފަރާތުންނާ، މިނިސްޓްރީގެ ފަރާތުންނާ، އިސްލާމިކް ސްޓޫޑިއޯ ފަރާތުންނާ، މިނިސްޓަރގެ ނަމުގަވެސް ތިޔަ ހުރިހާ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. ޢީދު ކާޑު ހަދަން ވަރަށް ބޮޑަށް ތައްޔާރުވާތި. ތިކުދިން އަތުން ކޮންމެވެސް އެއްޗެއް ކުރެހުމެއް ނަމަވެސް އެއްޗެއް ހަދާލާފަ، އަދި ޢީދުގަ ކުރިން ނަމަވެސް ދައްކާލަން ވެއްޖިއްޔާމު ހަމަ އިސްލާމް މަރުކަޒު ފޮނުވާލާނެ ރިސެޕްޝަނަށް. ފޮނުވާލާ ބުނާނީ މީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމަށް ރަމީޒްބެ އަތަށް ހަވާލުކޮށްދޭށޭ. އޭރު ރަމީޒްބެ ޕްރޮގްރާމްގަ އެ ވާހަކަ ދައްކާލަދޭނަން އިނގޭ، އޭތި ދައްކާލާފަ. އެހެންވީމަ މިހާ ހިސާބުން މާދަމާގެ ޕްރޮގްރާމަށް ތިޔަ ހުރިހާ ކުދިންނަށް ދަޢުވަތު އަރުވަމުން ރަމީޒްބެ ވަކިވެލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك.